กราบนอบน้อม ยังคุณพระติไตรรัตนผ่านแผ้ว พระเกี้ยวเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยต้านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ตังวัดตังวา ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนานเน่อ ผมขอกราบสวัสดีก้อยเสมียงเหมือนกั๋นนะครับ ก้อยเสมียง ก้อยฮังลีเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีตุ๊ลุงนวลคนรูปหล่อเฮาเหมือนกั๋นนะครับ สวัสดีเน่อ ครับ ผมขอกราบสวัสดีป้อหลวงหนานอาคมบ้านต้งท้อเฮาเหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบสวัสดีแม่หลวงนงบ้านต้งท้อเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีปี้แนนลูกสาวป้อหลวงหนานเฮาเหมือนกั๋นนะครับ ขอกราบสวัสดีแม่ครูแสงเอ้ย บ้านพระขันหลังถ้ำเฮาเหมือนกั๋นนะครับ เฮาขอกราบสวัสดีผู้หมวดศิลพร ทีมสมมุติ บ้านต้าบ่าโอเฮาเหมือนกั๋นนะครับ ผมขอกราบผู้ ถ้าผู้หมวดฟังนี่ก็ดี ผมขอกราบสวัสดีผู้หมวดศิลพร ทีมสมมุติเฮาเหมือนกั๋นนะครับ ผมตึงฮู้ ตึงฮู้ได้อย่างใดผู้หมวดครับ ตึงฮู้ตางเฟซบุ๊กนี่ ตางแฟนเปิ้นแชร์เข้ามา แชร์เข้ามาผ่อเณรลักษณ์จัดรายก๋าน ตึงฮู้ครับ ขอกราบสวัสดีผู้หมวดเหมือนกั๋นนะครับ ผมขอ ผู้หมวดศิลพร ทีมสมมุติ บ้านต้าบ่าโอเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดี ใผฟังนี่ ในเฟซบุ๊กนี่ผมขอกราบสวัสดีผู้ เมอะหมดโตยนะครับ บัดเดี๋ยวนี้ ตางอันนี้ก็แม่หลวงเฮาก็แชร์มาละ แม่หลวงอะหยัง ตี้ไหน แม่หลวง ลายปิงเนี่ย แม่หลวงอะหยัง บอกมา สายฝน เออ ถูกต้อง แม่หลวงสายฝนก็แชร์มาละ ผมขอกราบสวัสดีแม่หลวงสายฝนเฮาเหมือนกั๋นนะครับ รวมไปเถิงป้อหลวงเฮาเหมือนกั๋นนะเด้อ ป้อหลวงจะ อะหยังก็ เจรยุเอกอะ สรายุทธ สรายุทธเอ้ยเนาะ ครับ ผมขอกราบสวัสดีป้อหลวงเฮาเหมือนกั๋นนะครับ ครับ ขอกราบสวัสดี เอาเลย เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาแล้ว มาปะกั๋นในรายก๋านธรรมะเปื้อชุมชน เป๋นประจ๋ำกู้วันอังคาร เฮาก็จะได้มาปะกั๋นในรายก๋านนี้ โดยมีต๋นตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตต๋าธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน เถิงป้อหลวงเฮาเหมือนกั๋นนะเน่อ แล้วก็สถานีวิทยุวัดพระบาทอุดม ครับ ขอบคุณครับ วัดน้ำบ่อซาวา โดยเมตตาธรรมของหลวงป้อสุจิตตานุรักษ์ 100.25 เมกะเฮิรตซ์ สถานีวิทยุคลื่นธรรมะของชุมชน สถานีวิทยุห้วยตองสักเรดิโอ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต และท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน ทั้งสองอุทัย อันนี้ 106.25 เมกะเฮิรตซ์ สถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ โดยป้อน้อยสุวรรณ แม่อนง แล้วก็น้องเจ 94.5 แม่ขจารโมเดิร์นเรดิโอ เวียงป่าเป้าเรดิโอ และสถานีวิทยุดอยหมอกเรดิโอ สถานีวิทยุบ้านทุ่งเรดิโอ สถานีวิทยุ 89.50 ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ แล้วก็หลายๆ สถานีเน่อ ตี้เอ่ยไปบ่ซ้ำบ่เสี้ยงเนาะ ศรัทธาญาติโยมก็ได้เวลาวันอังคาร ศรัทธาญาติโยมก็ปากั๋นถ้าดาฟัง ก็ว่าไปแล้วเหรอ ศรัทธาญาติโยมเฮาก็จะได้ฟังรายก๋านธรรมะเปื้อชุมชน ถ้าเป๋นวันอังคาร ถ้าเป๋นวันเสาร์วันอาทิตย์ เพราะอาตมาจะจัดอยู่ 3 วันเนาะ วันอังคาร คลื่น 98 แล้วก็หลายๆ คลื่นตี้เปิ้นจะฮับได้ ตี้เปิ้นจะลิงก์สัญญาณในวันอังคาร แล้วก็ส่วนวันเสาร์วันอาทิตย์ อาตมาก็จัดตี้ 104.50 เมกะเฮิรตซ์ รายก๋านธรรมะคลายเครียด อันนี้เดิ็กหน่อย เดิ็กหน่อย 3 ทุ่ม ไปเถิงเตี้ยงคืน เรียกว่า 3 ชั่วโมงเต๋มๆ ตี้เฮาจะอยู่จัดรายก๋านธรรมะคลายเครียด โดยทีมงานของปี้พิสมัย สุริโยดร แล้วก็ทีมงานธรรมะคลายเครียดทุกท่าน อันนี้ก็อาตมาจะจัด 3 วันเนาะ หยัง ก็จะมีโยมปี้พิสมัย ต้านอาจ๋ารย์สมัคร ต้านอาจ๋ารย์ธวัฒน์ ต้านอาจ๋ารย์นิพนธ์ หลวงตากฤษ แล้วก็ทีมงานของเฮาก็มียายพร ยายพรร้องงัวแดง แม่พรป่าเส้า อ้ายพงษ์ป่าซาง แล้วก็หลายต้าน อ้ายสมนึก สมนึก กับป้อกำนันหนุ่ย ลุงหนุ่ย สว่างเมฆ ก็มาจ้วยกั๋นจัด ผลัดกั๋นอู้ในวันเสาร์วันอาทิตย์ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 17 สิงหาคม พุทธศักราช 2564 เดือน 11 เหนือ เดือน 9 ใต้ ออกมานี่ 9 ค่ำ โอ้ วันนี้มันเป๋นดับเบิล 9 เน่อ วันนี้นะ เดือน 9 ออก 9 อันนี้ว่าเล่นกั๋นบ่ได้เน่อ ศรัทธาญาติโยมไปถือไปตือกั๋นเน่อ เดือน 11 หรือว่าเดือน 9 ออก 9 ค่ำ อันนี้ก็ศรัทธาญาติโยมก็มาเถิงช่วงรายก๋านธรรมะเปื้อชุมชนนี้เนาะ ตะวานี้เป๋นวันตี้ 16 เป๋นวันครบรอบก๋านเสียชีวิต ครบรอบ 53 ปี๋ ของราชาลูกทุ่ง ตี้อยู่ในจิตใจ๋ของหมู่เฮา บ่ว่ารุ่นแก่ รุ่นก๋างคน รุ่นน้อย ก็ยังมีก๋านชอบเสียงเพลงของป้อครูสุรพล สมบัติเจริญ ราชาลูกทุ่ง แล้วเปิ้นเสียชีวิตในวันเดียวกับราชาเพลงร็อกแอนด์โรลนะ ราชาเพลงร็อกแอนด์โรลก็คือเอลวิส เพรสลีย์ เสียชีวิตวันเดียวกั๋น วันตี้ 16 สิงหาเหมือนกั๋น เอลวิสเนาะ เอลวิส เพรสลีย์ ราชาเพลงร็อกแอนด์โรล มาปะกั๋นแล้วบ่หื้อคลาดเคล้วเสียเวล่ำเวลา ตะกี้ก็ได้ฮับโทรศัพท์จากโยมแม่ เปิ้นอยู่สันทราย เปิ้นก็ว่า โอ้ แม่ถ้าเอาน้ำมนต์นะ สวดมนต์เต๊อะลูกเหย เฮาก็ปั๋นกั๋นเนาะแม่เนาะ ลูกเณรก็จะเอาสวดมนต์สักหน้อย แล้วก็จะได้สืบโหราชะต๋าต่ออายุ เพราะว่าธรรม เปิ้นก็มีเจ้าภาพกั๋นเตสน์นักหนาปาป้าน เปิ้นก็ขอเล่าธรรม ก็ปั๋นใจ๋กั๋นคนน้อยเนาะแม่เนาะ บ่ตวยใจ๋คนใด บ่ฮักคนใด บ่จังคนใดนะ บ่ฮักคนใด บ่จังคนใด ฮักเสมอกั๋นกู้กู้กู้คน ศรัทธาญาติโยมมีต่ออาตมา อาตมาก็ปั๋นใจ๋กั๋นคนเกิ่งกั๋นเนาะ เพราะว่ามันบ่าเดี่ยวนี้ช่วงนี้เปิ้นบ่หื้อได้ฟังน้ำฟังธรรมกั๋นในวัดในวา ก็เลยเอาวิทยุนี่แหละ โยมเหย เอาวิทยุเนี่ย เป๋นวัดเป๋นวา เพราะว่าในสถานก๋ารณ์ในปี๋นี้ต้องยอมฮับว่า โอ้ บางวัดบางวาบ่ได้เข้าเลย บ่ได้ฟังธรรม บ่ได้อะหยังเลย ก็ต้องอาศัยวิทยุนี่แหละ อาตมาเกรงว่าถ้าอาตมาบ่เล่าธรรมในต๋อนนี้นะ เดือนยี่เป็ง อาตมากั๋วว่าธรรมจะบ่ได้ฟังแหม อาตมาก็ทยอยเอามาเล่า มาเตสน์มาเล่าเนาะ ปั๋นใจ๋กั๋นเนาะแม่เนาะ มาปะกั๋นวันนี้แล้ว บ่หื้อคลาดเคล้วเสียเวล่ำเวลา เจิญจวนไหว้พระ และสวดมนต์สืบโหราชะต๋า ท่านตี้จะเอาน้ำมนต์ เกียมไว้เลย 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 ท่านตี้จะเป๋นเจ้าภาพก๋านเตสน์ กำเดียวก็ก้อยมาจุดเตียนส่องธรรมเนาะ ไหว้พระก่อนเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อัตถิ อุณหัสสะ วิชะโย ธัมโม โลเก อะนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง กัณหาหิ เทวะเต ปะริวัชเช ราชะทัณเฑ อะมะนุสเสหิ ปะวะเก พายัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ จะ สัพพัสมา มะระณะมุตโต ฐะเปตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา สุทธะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหนตุ เทโว สุขี สัตถา ลิขิตัง กิญจิตัง ปูชัง ธาระณัง วะจะนัง คะรุง เทสะนัง สุตวา ตัสสายุ ปะวัตตะติ สักกัตวา พุทธา รัตตานัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเจนะ โสตถินะ นาสันตุ ปัททวา สัพเพ ทุกขา อุปะสะเมนตุ เต สักกัตวา ธัมมา รัตตานัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมานัง ธัมมะเตเจนะ โสตถินะ นาสันตุ ปัททวา สัพเพ พยา อุปะสะเมนตุ เต สักกัตวา สังฆา รัตตานัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินะ นาสันตุ ปัททวา สัพเพ โรคา อุปะสะเมนตุ เต อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกะวัตติจาตา มหาจักกะวัตติจาตา พุทธะจาตา ปัจเจกพุทธะจาตา อรหันตาจาตา สัพพะสิทธิวิชชาธารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สะยะทิฏฐัง โหโร โหโร สวาหายะ อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกะวัตติจาตา มหาจักกะวัตติจาตา พุทธะจาตา ปัจเจกพุทธะจาตา อรหันตาจาตา สัพพะสิทธิวิชชาธารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สะยะทิฏฐัง โหโร โหโร สวาหายะ อินทะจาตา เทวะจาตา พรหมะจาตา มหาพรหมะจาตา อิสีจาตา มหาอิสีจาตา มุนีจาตา มหามุนีจาตา ปุริสาจาตา มหาปุริสาจาตา จักกะวัตติจาตา มหาจักกะวัตติจาตา พุทธะจาตา ปัจเจกพุทธะจาตา อรหันตาจาตา สัพพะสิทธิวิชชาธารานังจาตา สัพพะโลกาจาริยานังจาตา สัพพะโลกาธิปติยานังจาตา สัพพะโลกาธิปติยานังจาตา เอเตนะ สัจจะวะเจนะ ตุยหัง สุวัตถิ โหนตุ ตุยหัง สวาหายะ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ สะยะทิฏฐัง โหโร โหโร สวาหายะ ยันตุนนิมิตัง อวะมังคะลัญจะ ยุจจะมานะโป สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินัสสะเมนตุ ยันตุนนิมิตัง อวะมังคะลัญจะ ยุจจะมานะโป สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินัสสะเมนตุ ยันตุนนิมิตัง อวะมังคะลัญจะ ยุจจะมานะโป สะกุณัสสะ สัทโธ ปะปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินัสสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัมปะปันโต สัมโพธิมุตตะมา เอเตนะ สัจจะวะเจนะ โหตุ เม ชะยะมังคะลัง ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปะลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขาโน สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณา กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทีปัตถุตตะโม พุทธะมังคะละมะกัมมะ สัพพะทุกขา ปะมุญจะเรต โอม ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุฏฐโส อนุธัมมะ มังคะละมะกัมมะ สัพพะภะยา ปะมุญจะเร โอม สังโฆ มังคะละสัมพุทโธ นวะราทักขิณะโย อนุตตะโร สังฆะมังคะละมะกัมมะ สัพพะโรคา ปะมุญจะเร โอม ทิพพะสหมังสะ ดาบเตียนก้าวัดวา ลุกเป๋นเปลวไฟ สะหลีกั๋นไจย กูเตียนหนีปราบเมืองผีมากู้ดาว บ่ฮู้กี้เจ้นเต๊า ปราบกิ๋นมา 101 เจ็ดภาษา กูก็ปราบได้ใต้ปื๊นฟ้าเหนือหน้าแผ่นดิน เก๊าลิ้นกูเป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ กูจกออกไปท่วมหัวผีต๋าย ป๋ายลิ้นกูเป๋นดาบเตียนก้าใต้ปื๊นฟ้า กูบ่กั๋วอสัง โอม สวาหา โอม สหัปปะโต มัง สวาหาย โอมแผ่นดิน โอม เป็ดจะรำแผ่นดินดำ ไววาดวาด สายต๋าผีขาดกับหนี ละคนดีกูเอาไว้นี่ อย่าได้เอาไปตวยหมู่สู่ต้าน ตังผีมารและผีเขน ตังผียักษ์ผีเย็น อย่ามาใก้ ผียากไร้จงหนีไปปัน ตังผีกุมภัณฑ์และผีฮ้าย อันเตียวต้องพายจงรีบหนีไป โอม สัพพะโต มัง สวาหาย โอม พุทโธ พุทธัง อะระหัง โอม ธัมโม ธัมมัง อะระหัง โอม สังโฆ สังฆัง อะระหัง โอม พุทโธ พุทธัง ฮักษา โอม ธัมโม ธัมมัง ฮักษา โอม สังโฆ สังฆัง ฮักษา โอม พุทโธ พุทธัง กัณหะ โอม ธัมโม ธัมมัง กัณหะ โอม สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง อิมัสมิง มงคลจักรวาลทั้งแปดทิศ ประสิทธิจงมาเป๋นก๋ำแปงเกลียวตังเจ็ดจั๊น มาป้องกั๋นห้อมล้อมรอบกับตั๋ว อนันตารัจจะเสมานาเขเต สมันตะสัตตะโยจะนะสะสัตตะสหัสสานิ พุทธชาระปริเขเต รักขันตุ สุรักขันตุ ธัมมชาระปริเขเต รักขันตุ สุรักขันตุ ปัจเจกพุทธชาระปริเขเต รักขันตุ สุรักขันตุ สังฆชาระปริเขเต รักขันตุ สุรักขันตุ ชยาสนากาตา พุทธา เจตวา มารัง สวาหานัง จตุสัจจัง สัพพัง ราสัง เยปิง วิงสุ นรัสสะภา ตัณหังคาราทโย พุทธา อัฏฐาวิสสติ นายกา สัพเพ ปฏิฏฐิตา ไมหัง มาตาเกเต มุนิสรสีเส ปฏิฏฐิโต ไมหัง พุทโธ ธัมโม ทวิโรจเน สังโฆ ปฏิฏฐิโต ไมหัง อุเร สัพพะคุณาการโร อัฏฐเยเม อนุรุทโธ สารีปุตโต จะ ทักขิเณ โกณฑัญโญ ปิฏฐิภาคัสมิง โมคคัลลาโน จะ วามะเก ทักขิเณ สวะเน ไมหัง อาสุง อนานาราหุโล กัสสโป จะ มหานาโม ปาสุง วามะโสตะเก เกสันเต ปิฏฐิภาคัสมิง สุริโยวะ ปะภังคาโร นิสินโน สิริสัมปันโน โสภิโต มุนิปุงคะโว กุมารกัสสโป เถโร มเหสี จิตวัฏฐโก โส ไมหัง วัฏฏะเน นิจจัง ปฏิฏฐัสสิ กุณาการโร ปุณโณ อังคุลิมาโล จะ อุบาลี นันทสีวลี เถรา ปัญจ อิเม ชาตา นรเต ติลกา มะมะ เสสะสีติ มหาเถรา วิชิตา ชินสาวกา เอเตสีติ มหาเถรา จิตวันโต ชิโนรสา จารันตา สีลเตเชนะ อังคมังเกสุ สันทิตา รัตนัง ปุระโต อาสิ ทักขิเณ เมตตาสุตตะกัง ทัชชะกัง ปัจจโต อาสิ วาเม อังคุลิมาลากัง คันธะโมระปะริตตัญจะ อาฏานาติยสุตตะกัง อากาเส ชะทะนัง อาสิ เสสะ ปะการะสันทิตา ชินานาวราสังยุตตา สัตตะปะการะลังคตาวาตาปิตาติสัญชะตะปะริราชตุปัฏฐวา เสสะวินังยังยันตุ อนันตาชินะเตชะสา วัสสะโต เม สะกิจเจนะ สัทธา สัมพุทธา ปัญชะเร ชินะปัญชะระมัจฉามิ วิหารันตัง มหิตะเร สัทธา ปะริตุมัง สัพเพเต มหาปุริสะสัพพะ เจวะมันโต สุขุโต สุระโข ชินานุภาเวนะ ชิตุปัฏฐโว ธัมมานุภาเวนะ ชิตาริสังโฆ สังฆานุภาเวนะ ชิตันตะรายโย สัทธัมมานุภาวะปะริโต จารามิ ชินะปัญชะเรติ อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธานาเม อิ อิ อิมินา พุทธาตัง ถ้า อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธานาเม อิ อิมินา พุทธาตังสุ อิ อิ สุตัง พุทธปิติ อิ อิติปิโส วิเศษเส อิ อิ อิเสเส พุทธานาเม อิ อิ อิมินา พุทธาตังสุ อิ สุตัง พุทธปิติ อิ ปัญจมาเร ชิโน นาโถ ปะโต สัมโพธิมุตตมัง จตุสัจจัง ปะกาเสติ ธัมมจักกัง ปะวัตเต เยเตนะ สัจจวัจเจนะ โหนตุ เม ชยมังคะลัง เอตาวาตา จะ อัมเห สัมปะทา มุญญาสัมปะทัง สัพเพ เทวานุโมทันตุ สัพพะสัมปะติสิทธิยา ทานัง ทะสันตุ ทัสสะยา สีลัง รักขันตุ สัพพะทา ภาวนาภิรตา โหนตุ คัจฉันตุ เตวตา กตา สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะ ยัง ปะรัง อรหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส ภะวะตุ สัพพะมัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณะปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณะปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว นักขัตตะยักขะภูตานัง ปะปะกะหะนิวาระณะปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว อะโรคยะปะระมา ลาภะ สันตุฏฐิ ปะระมัง ธะนัง วิสสาสะ ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง นะโมพุทธายะ นะโมธัมมายะ โอมนะโมสังฆายะ อ้าว น้ำมนต์ได้กั๋นละเน่อ ก็เดี๋ยวก้อยพรมน้ำมนต์เนาะ ต๋อนนี้ก็ได้เวล่ำเวลาตี้จะได้เตสน์น้ำเตสน์ธรรม เจ้าภาพก็ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย นะ บ้านต้าจ๊าง ป้อขจร แม่สุพิน ปอใจ๋ ป้อหลวงเกียรติศักดิ์ แม่หลวงคำน้อย สุภาวงศ์ บ้านหนองล่อง แล้วก็แม่บุญรัตน์ วชิระขจรกุล แล้วก็แม่ศรี แล้วก็หลายๆ ต้านเน่อ ป้อเจิญ แม่จ๋านวล กันทมูล ตี้เปิ้นได้ฮ่วมทำบุญ ป้อผู้กองพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี อำเภอสันทราย นายอเนกชัย กาวิน นี่ก็เปิ้นก็เป๋นเจ้าภาพจะตานไปหาป้อน้อยปาน แม่อุ๊ยเงิน ป้อศรี แม่สอน แล้วก็ญาติปี้น้อง นายอเนกจะตานไปหาป้อสอนชัย ชัยกาวิน แล้วก็ป้อเจิญ แม่จ๋านวลเน่อ ก็จะตานหาญาติปี้น้อง แล้วก็ทุกต้านนะ ตี้ฮอมแม่เพ็ญมา อาตมาได้ฮับหมดแล้วเน่อ อาตมาได้ฮับกู้บาทกู้สตางค์ละ ขอหื้อบุญกุศลนั้นไปรอดไปเถิงทุกต้านเน่อ แล้วก็เมื่องายตะกี้ได้ฮับสายจากแม่หลวง เปิ้นบอกว่าแม่หลวง ถ้าจะเป๋นแม่หลวงบัวคำเจ็ดยอด เปิ้นโทรมาแล้วก็พอดีว่ามันมีสายซ้อนเข้าแถมเบอร์นึ่ง อาตมาอู้อันใดก็ดีอู้ แล้วก็เปิ้นก็บอกแม่หลวงโอนตังไปแล้วเน่อ เป๋นก๋านเตสน์ เอา ขอบคุณเน่อแม่หลวง ถ้าเป๋นแม่หลวงบัวคำก็ดีเน่อ แม่หลวงเจ็ดยอด แม่หลวงบัวคำก็ดี ขออนุโมทนาเน่อ เพราะว่าเปิ้นอู้แม่หลวง แม่หลวง แม่หลวงนะเอียะ แล้วก็เฮาก็บ่ได้ นี่เพราะว่ามีสายเข้าแหมสายนึ่ง ฮับอันใดก็ดีฮับ มันก็เลยสูญสารลูกอุ่นอานไป แล้วก็ทุกต้านตี้เปิ้นฮับเป๋นเจ้าภาพก๋านเตสน์นี่นะ อาตมาก็ได้ฮับเหมือนกั๋นหมดแล้วเน่อ วันนี้ก็จะได้นำเอาเนื้อธรรมมหาชาติเวสสันดรชาดก กัณฑ์ตี้ 3 คือกัณฑ์ตานขันธ์ ตานขันธ์ หรือว่าตานกัณฑ์นะ ภาษาภาคกลางเรียกว่าทานกัณฑ์ บ้านเฮาฮ้องว่าทำตานขันธ์ ตานขันธ์กั้นข้าวงาย สมัยแต่ก่อนนี่ถ้าว่าพระเณรเนี่ยไปเจอทำตานขันธ์ กั้นข้าวงายแต๊อะ ศรัทธาญาติโยม มันยาว ทำตานขันธ์นี่ บ่าเดี่ยวนี่บ่ายาวละ เฮาเปิ้นแป๋งแบบฉบับจริยาหมอกม่วน มันบ่ายาวละ แต่ก่อนนี่ยาวแต๊กะ ใผได้เตสน์ตานขันธ์นี่นะ เณรน้อยต๋นใดได้เตสน์ตานขันธ์นะ ต๊ะ มันตึงบ่ใค่เอา เพราะว่าทำตานขันธ์นี่มันยาว แต่ก่อนว่าเฮาว่าตานขันธ์กั้นข้าวงาย กั้นตึงเจ้าภาพ กั้นตึงองค์เตสน์ บ่าเดี่ยวบ่ต้องละ มันมีฉบับย่อขึ้นมา จริยาหมอกม่วนปู่ลืมหลาน อะหยังเนี่ย แต่ก่อนนี่มันเฮียนแบบสร้อยสังกร ไผ่ร้อยก๋อ อะหยังก็ ไผ่แจ้เหี่ยวแดง ก็ไปเจอใส่ทำตานขันธ์นี่ตึงหนาใจ๋นะแกเน่อเมื่อก่อนเนาะ อันนี้ก็เจ้าภาพก็มาแล้ว เจ้าภาพร่วมแม่อุ๊ยอวน กิติรังกา แม่จันเรือนใส แม่อุ๊ยมอนทา นี่ก็แม่จันเรือนใสก็มาละ ได้ฮับละเน่อ แม่จัน ก้าปูนนั่นนะ ได้ฮับละเน่อ 100 บาท แม่จันเรือนใส เปิ้นเอา ขอเอาเป๋นก๋านเตสน์หื้อลูกเณรเนี่ยเน่อ ได้เลย แล้วก็ศรัทธาญาติโยมตี้จะฟังธรรมกั๋นเนาะ มากั๋นนัก มากั๋นหลายเน่อ เอาละ อาตมาจะลืมธรรมผูกตี้แล้วเหียกำ คือธรรมกัณฑ์หิมพานต์ ธรรมกัณฑ์หิมพานต์ตี้เมื่อวันอังคารแล้วตี้อาตมาเตสน์มาเล่ามา ก็ใจ๋ความมีดังนี้ นางผุสดีได้เกิดเอาก๋ำเนิดในต๊องพญามัตตราช ถ้วนทศมาส 10 เดือนก็ได้ประสูติ ป้อแม่ก็ใส่จื้อว่านางผุสดี วันเดือนปี๋ปันใหญ่ นางผุสดีอายุได้ 16 ปี๋ ก็ได้อภิเษกสมรสกับพระเจ้าสญชัย พระเจ้ากรุงเจตุดร จื้อว่าพระเจ้าสญชัย แล้วก็พระเจ้าสญชัยกับนางผุสดีก็อยู่กับกั๋นมา พระอินทร์ก็มองหันว่า เออ ปอนต่างๆ ก็ได้แก่นางผุสดีแล้ว ยังคงเหลือปอนตี้ว่าจะได้ลูกผู้ประเสริฐ พระอินทร์ก็เลยไปขอนิมนต์พระโพธิสัตว์เจ้า อันอยู่จั๊นสวรรค์จั๊นดุสิต ขอหื้อลงมาเกิดในต๊องนางผู้เลิศผุสดี พระโพธิสัตว์เจ้าก็ลงมา จุติลงมาพร้อมกับเตวบุตร แถม 60,000 ต๋น ลงมาปฏิสนธิในต๊องของเสนาอามาตย์ ยามนั้นนางผุสดีก็มักใค่หื้อตาน ศรัทธาญาติโยม ใค่หื้อตานตึงบ่อิ่มบ่ก้ายในตาน พระเจ้าสญชัยก็เลยหื้อหมอโหรามาตาย หมอโหราก็บอกว่า โอ้ เปิ้นเป๋นโพธิสัตว์เจ้าเน่อ อนาคตก๋าลไปภาคหน้าเปิ้นจะได้เป๋นพระพุทธเจ้าเน่อ พระเจ้าสญชัยก็ดีอกดีใจ๋ เมื่อนางผุสดีต๊องใหญ่ ก็อยากจะไปเอี่ยวในบ้านในเมือง อยากจะไปเอี่ยวเลียบบ้านเลียบเมือง พอไปเถิงก๋างตาง ก็เกิดเจ็บต๊อง พระเจ้าสญชัยก็สั่งหื้อแป๋งเฮือนมงคล หื้อแป๋งเฮือนมงคล พระมหาสัตว์เจ้าเกิด ก็เหยียดมือถามแม่ว่า เข้าของแม่มีนักมีน้อยเต้าใด ว่าอั้น แม่ผุสดีก็บอกว่า เข้าของเฮามีปะเลอะ พระเวสสันดรก็ตานตั้งแต่นั้นเป๋นต้นมา จ๋นเถิงอายุ 4 ปี๋ก็ตานเข้าตานของหื้อแก่แม่นมตังหลาย เมื่อโพธิสัตว์เจ้าลงมาเกิด ก็มีแม่จ๊างนำเอาลูกจากป่าหิมพานต์ เหาะมาใส่คอกจ๊าง เขาเลยใส่จื้อว่าจ๊างปัจจัยนาเคน หรือว่าจ๊างปัจจัยนาเคียน เมื่อพระเวสสันดรอายุได้ 16 ปี๋ ก็ได้ราชาภิเษกกับนางมัทที หรือว่านางมัทรี อันเป๋นหลานของนางผุสดี ก็ได้ประสูติได้ลูกเต้าจื้อจารีกัณหา และอยู่มาเมืองกลิงกราช เกิดฟ้าฝนแห้ง เกิดบ้านแห้งเมืองแล้ง ฝนบ่ตกฟ้าบ่ฮ้อง 15 ปี๋ อย่างตี้ว่า เอา จาวเมืองก็เดือดร้อน ก็ต้องไปขอจ๊างปัจจัยนาเคน ไปขอจ๊างปัจจัยนาเคนของพญาเวสสันดร พระเวสสันดรหื้อตาน จาวบ้านจาวเมืองบ่ปอใจ๋ ขับไล่พระเวสสันดร ไปประท้วงพระเจ้าสญชัย ขอหื้อขับไล่พระเวสสันดร ขอหื้อฆ่าก็ได้ พระเจ้าสญชัยบอกว่า เฮาฆ่าบ่ได้ เพราะว่า ลูกเฮา เปียงไหนก็ลูกเฮา อั้นก็จงไล่ไปอยู่เขาวงกต พระเจ้าสญชัยก็เลยสั่งเนรเทศพระเวสสันดรหื้อออกไป ไปอยู่เขาวงกต พระเวสสันดรก็เลยไปลานางมัทรี ว่าขอไปอยู่เขาวงกต นางมัทรีจะไปตวย วันนั้นอาตมาเล่ามาตึกนี้เนาะ ศรัทธาญาติโยม วันนั้นอาตมาเล่ามาตึกนี้ ธรรมมันจบ อ้าว ลุงอ้ายจุดเตียนส่องธรรม จะเตสน์แล้ว ต่อไปนี้ธรรมตานขันธ์ ธรรมกัณฑ์ตี้แล้วนี้มีคาถาประดับประดา 134 เน่อ ธรรมกัณฑ์หิมพานต์ ทศพร 19 คาถา หิมพานต์ 134 เอาลุงอ้ายจุดเตียนส่องธรรม แล้วลุงอ้ายไปจิอันนั้นนอกปู๊น ลุงอ้ายไปจิ ไปต๋ามเตียนแซ่นอกปู๊น ไปต๋ามธูปนอกปู๊น ขอสวัสดีลุงอ้ายโหนนะครับ สวัสดีป่ะ สวัสดีลุงอ้ายโหนเน่อ บอกฮ้องปี้อ้ายยังบ่ฮ้อง มายุ่งเหยิงนี่ ครับ ผมขอกราบสวัสดีปี้อ้ายโหนครับ พวกกูไปจิเตียนไงนี่ เออ ไปอ่ะลุงอ้าย ไปจิเตียนแซ่นอกปู๊น เออ ไปจิตังนอกปู๊นเน่อ นอกปู๊นเน่อ เอาแอร์ปู๊นเน่อ ฮู้กำอ่ะ ปี้อ้ายโหนครับ ฮู้ก่ะ หันหน้ากั๋นตุ้มได้นะ งาเงงงาเงงใส่กั๋น โอ้ อันนี้มันหมาอยู่ เฮ้ย ว่าแยะก็บ่าเลี้ยวหอ เออ วันนี้หอยมาส่งปี้อ้ายครับ มาคนเดียวขับรถมา หื้อก้อนทองมาส่ง เออ นี่จิเตียนกั๋นเน่อ อ้าว เออ ก็ไฟมีไหน นั่นน่ะ ไง อันนี้ไป อ่ะ ไม้ขีดนี่ไป อ่ะ ไปนอกปู๊น เออ น่ะ จิแถวนอกปู๊นเน่อ เตียนแซ่นะ กี่เล่มก่อ 209 เล่ม ปะโธ่ 209 อีหยัง เออ 209 เล่ม 209 คาถา ได้แล้วเนาะ เอาละเน่อ เรื่องราวจะเป๋นอย่างใดต่อไป เอา ป้อแหนน ป้อแหนนอ้ายดีดซึง ป้อแหนนอ้ายตี้จ้างดีดซึงหื้อหลวงลุงชัยวัฒน์กู้เตื้อนะ มา อาราธนากำว่าป้อแหนน สวะซึงก่อน สวะซึงก่อนเน่อ อาราธนาธรรม หิมพานต์ปาปังนิฏฐิตัง ก็มาเสี้ยงเขต บัดนี้ก็มาเถิงเขตตานขันตัง บางเมื่อหนอพุทธังตี้ไหว้ ได้หื้อตานอย่างละ 700 700 อัญญาจกขะคอยก็มาร้องรำไห้ โอยหนอพระแก้วแก่นไทย จากบ้านเมืองไป ต่อไปนี้จะมีภัยนา มาเหมือนนา มาเป๋นนาดังใจ๋ผู้ข้า อาณาข้าจะได้ฮับตานตี้ตังใดนั้นนาจา โอยหนอ อย่างมาตุ๊กใจ๋เย็นวอย อันนาธรรมมีคาถาบ่น้อย มีตัง 209 บาท บาลี ขออัญเจิญพระมุนีตน สักสวาด ขึ้นนั่งธรรมาสน์แก้วเตสน์เตสนาธรรม ธัมมังอนุกัมปิมังปัจจัง อาราธนังกะโรมะ เอาละ หนูเตอย่างหนู มันจะเตอย่างวะ หนูกิ๋นอย่างหนู เออ เอาไป อ้าว เมื่อบ่ได้เตสน์ธรรมก็บ่คันคอ ศรัทธาญาติโยม พอจะขึ้นเตสน์ธรรมคันคอยิบยิบยิบ โอ้ย เอาละเน่อ ศรัทธาญาติโยม ต่อไปฟังธรรมกั๋นก่อนเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมีใจ๋มักใฝ่ใคร่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันมีมาแต่ต้นติดสืบส้นสืบยาวไปบัดนี้แด่เต๊อะ ในเมื่อพญาเวสสันตระกับนางมัทที พึงจากกั๋นนา พ้งจากกั๋นด้วยกำดีบ่น้อยเปืองบัน อันส่วนว่านางยอดซอยผุสดี ก็มาร่ำเปิงในใจ๋ว่ากำอันตี้เขาว่ามานี้ อันหากจักมีแต๊แลนา ควรกูไปฟังดูก่อน จึงจักฮู้ว่าอันดีหลี นางผุสดีก็ไปโดยสีวิกายคำอันก๋างกั้งดี ก็ไปอยู่หน้าประตู๋ห้องนอน ก็ได้ยินสองสะหลีปี้น้องมาจ๋าท้องจ๋ากั๋น นางงาหนอจั้นผุสดีก็มาร่ำเปิงว่า อโห วัตตะโพ โอยหนอ ควรกูกิ๋นยาพิษหื้อต๋ายเหียก็จักดีแล กั๋นว่าบ่อั้นนะ ก็หากจักป่าวว่าตกผาสาท กั๋นบ่อั้นก็จะเอาเจื้อกแขวนคอต๋าย อันว่าลูกกูหากหื้อเป๋นตาน เหตุใดจาวเมืองจึงมาเคืองใจ๋ ขับลูกกูไปหื้อป๊นจากบ้านจากเมืองนั้นแลนา เอาละเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปนี้อาตมาภาพก็จะได้เล่าธรรมละ ใส่ระบำทำนองกั๋นไปเหียหน้อยนึ่ง แล้วต่อไปก็มาเล่าหื้อกับศรัทธาญาติโยมเฮาได้ฟังกั๋น ต่อจากธรรมกัณฑ์หิมพานต์ ตี้อาตมาได้เอามาเตสน์มาเล่าในวันอังคารตี้แล้ว บ่าเดี่ยวนี้ก็ได้เถิงธรรมกัณฑ์ตานขันธ์ หรือว่าตานกัณฑ์ ประดับประดาคาถา 209 คาถา สุมาเน่อ ดักไปกำนึ่ง มันจะหิสะอื้น ก็ต้องดักไปกำนึ่ง เอาละ เรียบร้อยละ เมื่อพญาเวสสันตระกับนางมัททีเจียรจ๋ากั๋น พระเวสสันดรก็ว่าจะลานางมัทที นางมัททีก็ว่าจะไปตวย พระเวสสันดรก็บอกว่า โอ้ มัททีเหย เปิ้นบ่ใจ้ได้ไล่น้องแน่ เสด็จป้อไล่ปี้หนีปู๊น ปี้ก็จะไปคนเดียวอะกะ ไปได้อย่างใด เสด็จปี้ เมื่อเสด็จป้อบ่ฮักเสด็จปี้ก็บ่ฮักหม่อมฉัน ลูกกับต๊อง ลูกกับตับกับต๊องตั๋วยังบ่ฮัก ไล่ลูกหนี แล้วหม่อมฉันเป๋นใผ หม่อมฉันเป๋นแค่ลูกสะใภ้ เปิ้นเกียดหยังก็จะต้องจ๋ำหนี หม่อมฉันเถิงจะไป ผัวเมียอยู่กับกั๋น มีตุ๊กข์ฮ่วมต้าน มีสุขฮ่วมเสพ เมื่อได้กิ๋นดินกิ๋นทรายก็จะกิ๋นตวยกั๋น ตุ๊กข์เปียงไหน เข้าป่าง่าไม้ก็จะไปตวยกั๋น ว่าอั้น ยามนั้นนางผุสดี อันเป๋นแม่แห่งพญาเวสสันตรราชเจ้า ก็มากึ๊ดใจ๋ มาได้ยินกำเขาอู้กั๋น ว่า เอ๊ะ กำนี้ได้ยินข่าวว่า เจ้าปี้ไล่ลูกเวสสันดรหนีกา จะแต๊กาบ่แต๊ นางผุสดีก็เลยไป ไปด้วยสีวิกายเนี่ย กำว่าสีวิกายคำ ก็น่าจะเป๋นรถหรือว่าวอตี้เปิ้นหามไปเนาะ เออ อาจจะเป๋นวอทองหรือว่ารถกาหยังกาหมู่ เปิ้นฮ้องว่าไปด้วยสีวิกายคำอันก๋างก้างดีแล้ว ไปยืนอยู่หน้าประตู๋ห้อง เมื่อได้ยินเสียงพระเวสสันดรกับนางผุสดีอู้กั๋น กับนางมัทรี สุมาเต๊อะ เมื่อไปได้ยินเสียงพระเวสสันดรกับนางมัทรีอู้กั๋น นางผุสดีก็มาสะอึก สะอึกเลย บอกว่า อะโห วัตถโพ โอยหนอ กูจะหวดยาเบื่อเหียดีจ๊ะ กั๋นบ่อั้นก็กูจะแขวนคอเหียดีจ๊ะ กั๋นบ่อั้นก็กูจะกระโดดปราสาทเหียดีจ๊ะ ต๋ายหื้อมันป๊นๆ บ่อยากจะได้ยินอะหยัง ธรรมดาโรคโควิดก็มายุ่งจิตยุ่งใจ๋อยู่แล้ว ยังว่าเขายังมาไล่ลูกกูหนี ลูกกูหื้อตานจ๊างเผือก เป๋นจ๊างกู้บ้านกู้เมืองของเปิ้น เป๋นจ๊างกู้บารมีของเปิ้น จาวบ้านจาวเมืองก็ยังว่ามาไล่อยู่ เจ้าปี้เนาะ เจ้าปี้ เจ้าปี้ก็มาฟังกำสนกำส่อจาวเมือง ขับไล่ลูกตั๋วเก่าหนี นางผุสดีเล่าว่าไปก็ไห้ ไห้แล้วลวดเป๋นลม เออ ไห้แล้วลวดเต้าเป๋นลม อันตกนางสนมกำนัลหมู่นางคนใจ๊ตังหลาย เปิ้นเป๋นลมก็เป๋นลมตวยเปิ้น แตนตี้จะไปหายาหอม ยาดม ยาอม ยาหม่อง เอามาตนพระแม่เจ้าผุสดี นาดก้นไปตวยกั๋นหมด ผ่ออย่างไม้เต้าอะ ศรัทธาญาติโยม ผ่ออย่างลมปั๊ดไม้ก้น ลงเป๋นแป เป๋นแป เมื่อฮู้คิง สะดุ้งฟื้นมา นางผุสดีก็เลยไปหาพระเจ้าสนใจ๋ ว่าข้าแด่เสด็จปี้ตี้เคารพ พระเจ้าสนใจ๋ถ้าหลับตื่นเนาะ ว่าเดี๋ยวนี้เป๋นอย่างใด เจ้าปี้ไล่ลูกตั๋วเก่าเยียะหยัง ลูกเฮาทำผิดอะหยัง ลูกหื้อตานจ๊าง ก็เป๋นจ๊างสมภารของลูกเฮาลู แล้วเป๋นจ๊างกู้บารมีของลูกเฮาลู เจ้าปี้ไปฟังกำสนส่อของจาวเมืองเยียะหยัง แล้วแถมหน้อยเนี่ย ใผจะมาผ่อเจ้าปี้เล่า เจ้าปี้ก็จะเหมือนราชหงส์ปีกหักเนี่ยกะ อยู่ในเปอะในตม บ่มีใผผ่อใผกอย ใผตี้ไหนจะมาเหมือนลูกเหมือนเต้า ใผตี้ไหนจะมาปฏิบัติปัดปู๋เมื่อเจ้าปี้เฒ่ามา บ่าเดี่ยวนี้เจ้าปี้ไล่ลูกตั๋วเก่าเนี่ย ขอเจ้าปี้พิจารณาผ่อลอ ว่าควรดีไล่ลูกเฮาเนี่ยมันสมควรแล้วกา ขอเจ้าปี้ถอนกำอู้เหียเต๊อะ จะไปไล่ลูกเฮา ยามนั้นพระเจ้าสนใจ๋ ก็เลยได้อู้กับนางผุสดีว่า ดูกรานางผุสดีเหย ว่าอั้น เอามาเป๋นน้ำเป๋นธรรมนี่เนาะ อันก๋านอันตี้จักไล่ลูกเต้าบ่ใจ้เป๋นตาใจ๋ของเฮา เอามาอู้เป๋นน้ำเป๋นธรรมนี่ อี้เหรอ เอ้ย ผุสดีเหย อันว่าไล่ลูกไล่เต้า มีป้อคนไหนตี้ใค่ไล่ลูกใค่ไล่เต้า ก๋านตี้จะมีอย่างอั้นต่อใจ๋ของเฮาเนี่ย บ่มีสักหน้อยตี้ว่าจะไล่ลูกไล่เต้าหนี แต่อันนี้เป๋นด้วยจาวเมืองมาสนส่อ หื้อเฮาผู้เป๋นป้อขับไล่ลูก ถ้าเฮาบ่ทำต๋ามเขา ก็เป๋นตี้บ่ปอใจ๋แห่งเขา เขาก็จะปากั๋นปฏิวัติรัฐประหาร เขาก็จะประท้วง เขาก็จะมาโค่นอำนาจราชบัลลังก์ของเฮา ฉะนั้น ขอหื้อลูกเฮาไปอยู่ในแพะในป่า เป๋นว่างเป๋นคราวก่อนเต๊อะ ผุสดีเหย นางผุสดีก็ว่า โอ้ เจ้าปี้ เจ้าปี้นี่นะ นับวันนับแก่ไปแล้ว และแหมน้อยเจ้าปี้ต๋ายไปลอ ใผจะมาผ่อมากอย ไล่ลูกตั๋วเก่าหนี จาวบ้านจาวเมืองเขาจะมาเหมือนลูกเหมือนเต้าเนี่ย มันจะมีก่อเจ้าปี้ เออ ผุสดีเหย เฮาก็จัดอก ตันอกตันใจ๋ อัดอั้นตันใจ๋เหมือนกั๋นนะ แต่เฮาก็บ่จ้างเยียะใด เฮาบ่เยียะต๋ามเขา เขาก็จะโค่นอำนาจเฮา จะได้ขอหื้อลูกเฮาไปอยู่ในแพะในป่า เป๋นสักว่างสักคราวเต๊อะ นางผุสดีไห้ ศรัทธาญาติโยม นางผุสดีไห้สะอึกสะอื้น ฮือ เฮ้อ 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 อันนั้นมันลวดข้างหัวกั๋นเนาะ ผีบ้ากั๋นเนาะ นางผุสดีไห้ เอ้ย นางตังหลาย ก็อย่างว่านั่นเนาะ นายว่าก็ขี้ข้าต๋าม เปิ้นไห้ก็ตั๋วไห้ อันนางคนใจ๊หมู่นี่นะ ปากั๋นไห้เอิกๆ อักอัก แต่ศรัทธาญาติโยม ปากั๋นไห้กั๋นฮือฮือแฮ่แฮ่ เออ นั่น แตนตี้จะจ้วยปลอบใจ๋ เปิ้นก็บ่ปลอบนะ ส่วนว่าพญาเวสสันดร กันว่าลุกมาแล้ว ตื่นเจ๊ามาก็มาอาบองค์สรงเกศเกล้า อะหยังคืออาบองค์สรงเกศเกล้า ป้อน้อยป้อหนานเฮาบ่ตานะ เพราะว่าเป๋นภาษาธรรม เปิ้นฮู้หรอก ป้อน้อยป้อหนาน อาบองค์สรงเกศเกล้า ป้ออุ๊ยแม่อุ๊ยอาจจะบ่ฮู้ หรืออาจจะว่า เอ๊ะ เป๋นกำอะหยัง อาบองค์สรงเกศเกล้า ก็คืออาบน้ำสระผมนั่นแหละกะ อาบองค์ก็คืออาบน้ำ สรงเกศเกล้าก็คืออาบน้ำสระผม เข้าเครื่องเต๊าอันงาม เสวยข้าวน้ำโภชนะอาหาร ลาบพ่อง น้ำพริกพ่อง แก๋งอ่อมพ่อง แก๋งหน่อพ่อง ผัดปู เผากุ้ง นี่แหละ เขาเอาไปหื้อ เขาเอาไปถวายพระเวสสันดรนะ กุ้งเผาเอาตั๋วโตๆ สั่งเป๋นกิโล หนูชอบ ชอบ เออ ยังมีใจ๋จะกิ๋นกุ้งเผาอยู่กะ เออ ป๋าหมึกตวย หยังตวย พ่องกับแป๋งหมูกระทะ เอาหื้อพระเวสสันดร เอาถวายพระเวสสันดร พระเวสสันดรก็เสวยไปได้หน้อยเดียว ไม่อร่อยหรือเพคะ อร่อยนะ แต่เฮากิ๋นบ่ลง เพราะวันพูกนี้เฮาจะต้องไปจากบ้านจากเมืองแล้ว เฮากิ๋นบ่ลง ว่าดีว่าแต๊ แต๊แหน เออ เมื่อเสวยข้าวน้ำโภชนะอาหาร กิ๋นข้าวงายแล้ว พระเวสสันดรก็ขึ้นสู่กวานตาน ก็บอกหื้อคนตังหลาย จัดแจ๋งแต่งดาของตี้จะหื้อตานแก่ยาจกตังหลาย อย่างละ 700 งัวควาย 700 งัวควาย 700 งัวนม 700 จ๊างม้า 700 คนใจ๊แม่ญิง 700 คนใจ๊ป้อจาย 700 เข้าของทุกอย่างอย่างละ 700 700 ยามนั้นเตวดาหากบันดลใจ๋ยาจก ทั่วสารทิศ ขอทานนะ ขอทานบรรดาศักดิ์นะ ปากั๋นมาถ้าฮับตานวะ พระเวสสันตระเจ้าก็เลยบอกหื้อคนตังหลายว่าจะไปไล่ไปตี๋ยาจกเน่อ ขอหื้อเขาได้อิ่มด้วยข้าวน้ำโภชนะอาหาร เขาต้องก๋านหยัง จงมีใจ๋เอาหื้อตานแก่เขาไป อย่าได้ไล่ อย่าได้ตี๋ ยาจกจะมาอย่างใด มีแผวคนแข้งขอขางอ เออ คนแข้งขอขางอวะ สะพ่องก็ทอดแท็ดเอา พอเถิงว่าเปิ้นหื้อฮับตาน ลุกขึ้นเตียวอะ ฮ้องทอดแท็ดขาเอานะ ทอดแท็ด ทอดแท็ด พอเปิ้นบอกว่าพระเวสสันดรจะหื้อตานเนาะ พระเวสสันดรจะหื้อตาน ครั้งสุดท้ายโล่นว่ะ โอ้ อันนี้แน่แต๊ คนตี้ต๋าบอดก็หันมาแมบเอาว่ะ โอ้โห อันนี้เฮาก็ใค่ไปฮับตาน อันนี้เฮาก็ใค่ไปฮับตานก็ฮู้ เออเนาะ เออเนาะ เอา คนหูหนวก เปิ้นอู้หยังหา หา หา บอกกองพระเวสสันดรจะหื้อตานวันนี้เน่อ เปิ้นจะปิ๊ก เปิ้นจะไปเข้าสู่เขาวงกตละ หา ไปก็ไปก้าว่ะ เออ มีหมดอะ คนขางอแข้งกด ปากั๋นไปขอทานตังหลาย พ่องก็บ่มีตี๋นบ่มีมือ ตี๋นก็บ่มี มือก็บ่มี พอไปเถิงพระเวสสันดรปากั๋นไหว้เป๋นหมู่เหว่า เออ นั่น ตี๋นมือมันมี มันใหญ่ๆ ไหว้ ฮะ ก็ยก บ่มีตี๋นบ่มีมือก็ พอไปเถิงแล้วไหว้ได้ว่ะ เออ อัศจรรย์แต๊ๆ แต่เขาก็ปากั๋นไปไห้ ไปไห้หอนวอนตุ๊กว่า โอ้ พระเวสสันดรนี่นะ เหมือนต้นไม้โพธิ์สะไหลร่มกว้าง บ่าเดี่ยวนี้เปิ้นมาตัดเหียแล้ว ต่อไปข้าเขาจะหาตี้เปิ้งตี้ไหน ใผจะมาหื้อตานแก่ข้า เออ เจ้าเฮาตังหลายเหย บ่าเดี่ยวนี้ก็ขอหื้อต๋นเป๋นตี้เปิ้งแห่งต๋นนะเน่อ เปิ้งใผก็เปิ้งมันเต๊อะเน่อ ขนาดเฮายังอยู่บ่ได้หั้น โควิดก็ไล่หัวเขา เอาโควิดก็มาแวดหัวแวดหางหั้น เออ แล้วไปบ่ปอ เสด็จป้อก็ไล่เฮาหนี เฮาก็บ่อยู่แล้วเน่อ หื้อตานวันนี้วันสุดท้ายว่ะ เจ้าหมู่ขอตานตังหลายก็ปากั๋นไห้ พระเวสสันดรหื้อตานวันนั้นก็ค่ำลง ค่ำลงก็ยาจกคนขอก็ไปหมดละ พระองค์ก็อาบองค์สรงเกศเกล้า เสวยข้าวน้ำโภชนะอาหาร กิ๋นข้าวแลง อี้เต๊อะเนาะ กิ๋นข้าวแลง เมื่อกิ๋นข้าวอิ่มแล้วก็พิจารณาว่าเฮาจะไปลาเสด็จป้อสนชัยกับเสด็จแม่ผุสดี นางมัททีก็ไปตวย ข้ามัททีขอไปตวย พญาเวสสันตระ หรือว่าพระเวสสันดร ก็ไปสู่สำนักพระเจ้าสนชัย กราบไหว้ เออ ไหว้สาเสด็จป้อเหย บุคคลใดมีใจ๋ใค่หื้อตาน มีใจ๋บ่ก้ายในก๋านกิ๋นก๋านตาน เปื้อหวังสัมมาโพธิญาณ เปื้อหวังจะได้เป๋นพุทธเจ้าในอนาคตกาลไปภาคหน้า แต่ว่าเสด็จป้อนาฏว่าลูกเนี่ยบ่ดี กั๋วลูกจะล้มหล่อบุรี กั๋วลูกจะล้มหล่อเอาเมือง ขับไล่ลูกตั๋วเก่า ลูกตับลูกต๊องแต๊ๆ ไล่ลูกหนีได้ลงคอ เสด็จป้อเนาะ เสด็จป้อ ยังบ่มีใจ๋ฮักลูก เอาละ เมื่อเสด็จป้อบ่ฮักข้า ข้าก็จะอำลาจรลีจรจาก จะลาในวันนี้ วันพูกเมื่อเจ๊าข้าจะไปละ จะไปอยู่เขาวงกต ขอป้ออนุญาตหื้อข้าไปดีเต๊อะ แล้วถ้าบุญมี ข้าจะมาตอบแตนกุณ ถ้าบุญบ่มี ข้าก็ต๋ายก๋างป่าง่าไม้อะเน่อ เสด็จป้อต๋าย ข้าก็บ่ได้หัน ข้าต๋าย เสด็จป้อก็บ่ได้หัน เอวังก็มีด้วยประก๋านฉะนี้ เรียบร้อยแล้วก็ พระเวสสันดรกับนางมัทที ก็ไปลานางผุสดี ข้าแด่เสด็จแม่เหย มันเป๋นกรรมแห่งข้า ข้าหื้อตานจ๊างเผือกอันเป๋นจ๊างกู้บุญปารมี แต่ว่าเสด็จป้อก็ว่าบ่ดี ขับไล่ข้าหนี บ่าเดี่ยวนี้ข้าก็อยู่บ่อยู่ละ เมื่อเสด็จป้อบ่หื้ออยู่ก็ข้าก็จะบ่อยู่ วันพูกเมื่อเจ๊า ข้าจะไปสู่เขาวงกต ข้าจะไปบวชเป๋นพระฤๅษี ไปนุ่งผ้าเปือกไม้ก๋องคา ไปเสวยลูกไม้หัวมัน ขอเสด็จแม่อนุญาต หื้อข้าลูกเต้าไปดีเต๊อะ นางผุสดีก็บอกว่า เออ ลูกเหย มันเป๋นกรรมเป๋นเวรของเฮาเนาะ ลูกเนาะ ลูกไปใจ๊กรรมหื้อมันเสี้ยงก่อน อ้าว ลูกจะไปแม่ก็อนุญาต แต่แม่ขอนางมัทที จะไปไปเต๊อะลูก นางมัททีจงอยู่กับลูกเต้า จงอยู่กับจารีกัณหา ในบ้านในเมืองเต๊อะ เป๋นจาใดลูกจะไปอดได้ก่อ ลูกบ่ต้องไปละ ยามนั้นพระเวสสันดรก็บอกว่า เออ เสด็จแม่เหย อันว่าข้าก็บ่ได้เอาใผไป โดยบริวารตังหลาย ข้าก็บ่เอาใผไปสักคน แม้นว่านางมัททีจะไปตวย ข้าก็บ่อาจจะทัดทานนางได้ ต๋ามใจ๋นางเต๊อะ ถ้านางจะอยู่ก็อยู่ นางผุสดีก็จึงอู้กับนางมัททีว่า ขอนางมัททีจะไปไปเต๊อะลูก อยู่กับเนี่ย อยู่ในบ้านในเมือง เลี้ยงหลานปู่ย่าในเมืองเต๊อะ นางผุสดีก็ยกมือไหว้ เออ เสด็จแม่ ขนาดว่าลูกของตั๋วเก่าเสด็จป้อยังบ่ฮัก แล้วข้าเป๋นใผ ข้าเป๋นลูกใป๊ เสด็จป้อจะฮักได้อย่างใด อันนี้ลูกกับตั๋วเก่าแต๊ๆ เสด็จป้อยังจัง เป๋นอย่างใดข้าจะไปตวยเสด็จปี้เวสสันดร ข้าจะไปตวยเสด็จปี้ จะไปกิ๋นลูกไม้หัวมัน จะไปตุ๊กข์ไปยากกับกั๋น จะไปตากแดดตากฝนตวยกั๋น ยามนั้นพระเจ้าสญชัยก็บอกว่า โอ้ มัททีเหย ลูกป้อ อันในป่านั้นนะ มันบ่ใจ้มีอะหยังดีลูก มันมีก้าจ๊างเถื่อน ควายเถื่อน มีก้าเสือ หมี ผีป่า มีก้าแมงบ้ง มีก้าอะหยังต่างๆ เฮ้ย ป้อละน่ากลัว ถ้าก่อยอะลูก อยู่ตวยอันจารีกัณหาเนี่ย อยู่ตวยลูกตวยเต้าตั๋วเนี่ย อันก๋างจะไปก๋างป่าง่าไม้ มันเป๋นสิทธิ์ของป้อจาย เมื่อนั้น นางมัททีก็ว่า เออ เสด็จป้อเหย เสด็จป้อเนี่ยลำเอียง ฮักลูกบ่เสมอกั๋น จังลูกตั๋วเก่า แต่งมาขอหื้อลูกไปอยู่ในเมือง ข้านี่อย่างใดอย่างใดข้าก็ตึงบ่อยู่เน่อเสด็จป้อ เพราะว่าข้าจะได้ปัดพรากจากเจ้าปี้เวสสันดรนั้น แม้นจะได้นอนในปราสาทหกจั๊นเจ็ดจั๊น หรือเทียมฟ้าเทียมดิน หม่อมฉันก็บ่อาจตี้จะอยู่ได้ หม่อมฉันตึงจะไป จะไปเป๋นเปื้อนเจ้าปี้เวสสันดร จะไปกิ๋นลูกไม้หัวมัน จะไปนุ่งผ้าเปือกไม้กองคา พระเจ้าสญชัยก็บอกว่า มัททีเหย ในป่ามันบ่ใจ้ม่วนนะลูก โอ้ ผีกองกอย ผีปกกะโล่ง ผีสางบ่าลางดง นักแน่ หมาผีก็นัก มันจั้งมาฮ้องหลอกคนก๋างคืน นางจะอยู่ได้ก่อ ขนาดว่านางได้ยินเสียงนกแสกฮ้อง นางยังสะดุ้ง นางได้ยินเสียงหมาผีมาฮ้อง เฮ้ย จะไปหื้ออะ จะไปหื้อ นางได้ยินเสียงหมาผีมาเห่ามาฮ้อง นางยังกั๋ว แล้วนางจะไปอยู่ได้อย่างใด มีก้าเสือก้าหมี มีก้าจ๊างนะ บ่ไปอะลูก เออ เจ้าเสด็จป้อ แหล่งเสด็จป้อว่าอย่างใด ข้าก็ยิ่งจะไป เออ จะไปหื้ออะ เสด็จป้อว่าอย่างใดก็จ้างเต๊อะ ข้าตึงจะไป ข้าตึงบ่อยู่ ขอไปเป๋นกู้ปี้เวสสันดร ไปต๋ายก็จะไปต๋ายตวยกั๋น ไปตุ๊กข์ก็จะไปตุ๊กข์ตวยกั๋น มีตุ๊กข์ฮ่วมต้าน มีสุขฮ่วมเสพ จะหื้อข้าอยู่นี่ข้าอยู่บ่ได้ ว่าอั้น เมื่อนั้น พระเจ้าสญชัยก็บอกว่า เออ มัททีเหย ป้อได้จ๋ากำดีเปื้อขอหื้อเจ้าอยู่ แต่เจ้าบ่อยู่ เอาละ เมื่อเจ้าบ่อยู่ ป้อก็บ่อาจจะห้ามได้ แต่ป้อขอหลาน ป้อขอหลานปู่ไว้ คือเจ้าจารีน้องกัณหา ปู่จะเอาไว้เลี้ยง ป้อจะเอาไว้เลี้ยงเหีย ถ้าว่าลูกกับ เจ้าเวสสันดรจะไปก็ไปเต๊อะ แต่ขอเจ้าจารีน้องกัณหาอยู่กับปู่นี่ เป๋นจาใดหลานปู่จะไปอยู่ได้ จะไปกิ๋นลูกไม้หัวมัน หลานปู่เกยนอนในตี้นอนอันดี จะไปอยู่กิ๋นดิน นอนกิ๋นดินกิ๋นทราย โอ้ ฉันรับไม่ได้ ฉันรับไม่ได้ ช่า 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 เจ๊ค่ะ อย่างใดอย่างใดก็ขอเต๊อะ ขอเอาเจ้าจารีน้องกัณหาอยู่กับปู่ในเมืองนี้ นางมัทรีก็บอกว่า โอ้ เสด็จป้อ ลูกข้าฮักเหมือนใจ๋ ข้าจะเอาไปตวย แม้นว่าไปหาลูกไม้หัวมันมาอิดอ่อนเปียงไหน ได้หันหน้าลูกตึงสอง หม่อมฉันก็ดีใจ๋ หม่อมฉันจะเอาไปตวย พระเจ้าสนชัยนางผุสดี พระเวสสันดรนางมัทรี อู้กั๋นในคืนนั้น เรียกว่าโต้รุ่ง เรียกว่าโต้รุ่ง แต่ตกลงกั๋นไม่ได้ เมื่อตกลงกั๋นบ่ได้ นางมัทรีก็เลยอุ้มเอาเจ้าจารีน้องกัณหา ขึ้นรถรอท่ามหาสัตว์เจ้า รอท่าพระเวสสันดร โอ้โห เรียกว่าบ่ได้หลับกั๋นเลยคืนนั้น เรียกว่าไม่ได้หลับไม่ได้นอน เมื่อแจ้งมาแล้ว พระเวสสันดรก็อำลา ต๊าวขุนมูลนายอำลาคนตังหลาย ลาก่อนเน่อ ก๋รรมเฮามี จาตินี้เฮามีก๋รรม จาติหน้าฟ้าใหม่ ถ้าบุญมีบ่ต๋าย ก็ลังได้มาปะมาปบกั๋นแถมน้อ ลาก่อนเน่อ นี่ลอ โอ้ คนตังหลายก็ปากั๋นไห้ เสียดายพระเวสสันดร ยามนั้นยาจกก็ยังมาแถมอยู่นะ หมู่ยาจกนะ ยังบ่แจ้งเตื้อ ยังมาขอแถมอยู่ พระเวสสันดรก็หื้อตาน ยามนั้นก็เกิดอัศจรรย์ลั่นก้อง มีต้นว่าฟ้าฮ้องดอยคาง พระเวสสันดรก็ขอลาป้อลาแม่ นางผุสดีก็เอาเงินปวยตานน่ะ บ้านเฮาฮ้องว่าบ่านาว โหงบ่านาวน่ะ เอาเงินโปรยตานหื้อ 700 ลำล้อ เปื้อว่าหื้อพระเวสสันดรโปรยตานไป พระเวสสันดรก็ขึ้นขี่รถ ขับรถไป ขับรถไป แล้วก็โปรยตานไปเรื่อยๆ ลาก่อนเน่อ คนตังหลายก็เฮลาโลสารภากั๋นมา พระเวสสันดรก็ เฮาจะจรลีจรจากก่อนเน่อ ปี้น้องบ้านเฮาตังหลาย เมืองเฮาตังหลาย ชาตินี้ปี้มีกรรม ขอลาก่อนเน่อ ข้อยสิไปละเด้อ ว่าแล้วก็เจ้าเวสสันดรก็โปรยตาน โปรยตานไป จ๋นเสี้ยงหนตาง ยามนั้นเกิดอัศจรรย์ เกิดฟ้าฮ้องดอยคางขึ้นมาแถม พระเวสสันดรก็บอกว่า มัทรี นางจงเหลียวผ่อปราสาทราชมณเฑียรนี่ลอ เฮาจะลาแล้วนะ แผ่นดินเหมือนจะมีหัวจิตหัวใจ๋ งว้ายหัวรถ งว้ายหัวรถ มาตี้เก่า หื้อนางมัทรีได้ผ่อ เมื่อนางมัทรีผ่อปราสาทราชมณเฑียรสมใจ๋แล้ว พระเวสสันดรก็ขับรถออกไป แล้วก็บอกหื้อหมู่ตี้มาส่ง หมู่ตี้มาโปรยตานตวยกั๋นก็ปิ๊กเต๊อะเน่อ พระเวสสันดร นางมัทรี เจ้าจารี น้องกัณหา ขับรถไป ศรัทธาญาติโยม ยามนั้น พระเวสสันดรก็บอกว่า นางมัทรี ลองผ่อเน่อ ถ้ามียาจกมา บอกหื้อปี้เน่อ พระเวสสันตระก็ขับรถไป พอขับรถไปก็มียาจกโล่นมา กำเดียว กำเดียว พระเวสสันดร กำเดียว จอดจ้า จอดจ้า กำเดียว พระเวสสันดรก็เบรก เบรกปื๊ด เบรกปอสาบไหม้มุงๆ มีหยังกาหือ ตะกี้ข้ามาบ่ตัน ข้าขอม้าสี่ตั๋วนี่มา ของเปิ้นน่าซื้อเอากว่า ข้าขอม้าสี่ตั๋วนี่มา พระเวสสันดรก็หื้อเอาม้าหื้อตาน แต่ว่าเมื่อเอาม้าหื้อตานแล้วหัวรถก็บ่ลงดิน ยามนั้นก็มีเตวบุตรสี่ต๋น มาเนรมิตเป๋นละมั่งสี่ตั๋ว เอาหัวมาซุมแอกลากรถของพระเวสสันดรไป พระเวสสันดรก็ว่า โอ้ มาที ผ่อละมั่งนี่มีก๋ำลังเหมือนม้าหอ ลากรถเฮาไป ยามนั้นมียาจกโล่นมาเมื่อโลน กำเดียว กำเดียว พระเวสสันดร กำเดียว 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 จอดจ้า จอดจ้า พระเวสสันดรเบรกแหมพืด กำนั้น โต้ เบรกสับไหม้มุงๆ อะ กำนั้น เฮียหยังกา ว่าดีว่าแต๊นะ ข้าขอรถมา ขอของก้นหัวละ พระเวสสันดรก็เลยหยุด หื้อนางมัทที เจ้าจารีน้องกัณหา หยุดหื้อลูกหื้อเมียลงจากรถ แล้วก็หื้อตานไป เออ คนตี้ได้ขอรถนะก็จะขอบคุณเปิ้นหน้อยก็บ่ขอบคุณ บ่ากองเปิ้นหื้อตานแล้ว สตาร์ทรถเปิดแล้ววะ เป๋นเฮาอยู่หั้นเนาะ เป๋นเฮาเป๋นพระเวสสันดรเนาะ มันใจ้หยังนะ หื้อแต่งยางมันนะ หื้อเจาะ หื้อแต่งยางมันนะ ว่าแล้วพระเวสสันดรก็ เออ บ่าเดี่ยวนี้เฮาบ่มีม้า บ่มีรถแล้วเน่อ เอ หนตางตี้จะเข้าสู่เขาวงกตนี่ ก็มากีดเหีย ปอหนตางคนเดียว เอาอี้ปะ นางมัทที นางอุ้มน้องกัณหาเต๊อะ แต่เฮาจะอุ้มเจ้าจารี ว่าแล้วพระเวสสันดรอุ้มเจ้าจารี นางมัททีอุ้มน้องกัณหา เข้าป่าหิมพานต์ไป มาเถิงตั๊ดนี้ ธรรมมันก็จบซื่อนี้ปอดี ศรัทธาญาติโยม ธรรมตานขันธ์มีคาถา 209 นี่นะ ก็มาจบซื่อนี้ปอดีเน่อ เป๋นจะต๋าของผู้ตี้เกิดปี๋ยี ปี๋เสือเน่อ แต่กั๋นเนาะ ลืมบอกจะต๋า ลืมบอกจะต๋าเปิ้น เป๋นธรรมจะต๋าของผู้ตี้เกิดปี๋เสือ ปี๋ยี หรือว่าปี๋ขาน ใผเกิดปี๋ขาน ปี๋เสือ ธรรมผูกนี้เน่อ จื้อว่าธรรมตานขันธ์นี่นะ คาถา 209 เน่อ ขออนุโมทนากับเจ้าภาพทุกท่านตี้ได้เป๋นเจ้าภาพก็ดี ได้เป๋นบรรดาผู้ฟังก็ดี กำอันใดตี้อาตมาว่าไปนั้นมันเป๋นกำเล่นพ่อง กำอะหยังพ่อง ก็เปื้อสร้างสีสัน หื้อมันม่วนมันงันแหมหน้อย อันใดตี้มันฮู้สึกว่ามันบ่เป๋นท่าเป๋นทาง มันเป๋นกำตี้มันเล่นเกินไป เป๋นกำตี้บ่สมควร ก็อาตมา 10 นิ้วขอขมาต่อครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้นะ เพราะว่าตั้งใจ๋จะเอามาเล่นหื้อมันสร้างสีสันกั๋นบ่ดาย ศรัทธาญาติโยมจะไปกึ๊ดมากเน่อ เฮาเครียดกับโรคโควิดมาละ เฮาก็เบาสมองกั๋นพ่องเนาะ ถ้าผิดประก๋านใด เกล้ากระผมขอ 10 นิ้วขอขมาต่อท่านครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้เนาะ เอาละ วันอังคารหน้าก้อยปะกั๋นใหม่เน่อ สำหรับธรรมกัณฑ์นี้ก็จบไว้เพียงเต้าอี้ เตสนาปริโยสาเน ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ตานะกันตัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมตานะขันธ์กัณฑ์ถ้วนสาม อันประดับประดาคาถา 209 ห้าคาถา นิฏฐิตา ก็มาบังคมสมเร็จเสด็จ สาธุ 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 อ้าว ศรัทธาญาติโยมได้ฟังน้ำฟังธรรมกั๋นแล้ว ศรัทธาญาติโยมก็ได้ฟังน้ำฟังธรรมกั๋นแล้วเนาะ เอ้า ศรัทธาตี้จะมัดมือ เรียงเข้ามา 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 มามัดมือมา มัดมือเน่อ น้ำมนต์ก็เดี๋ยวเน่อ ก็เดี๋ยวจะพรมน้ำมนต์หื้อนะ ศรัทธาญาติโยม ก็มามัดมือเน่อ มาหาครูบาอาจ๋ารย์ เรียงกั๋น เรียงกั๋นมา ครบแล้วเนาะ ครบแล้วมัดมือนะ พุทโธ มังคลสัมปุทโธ สัมปุทโธ ทิปะทุตตะโม พุทธมังคละมะกะมะ สัพพะทุกขาปะมุญจะเล ธัมโม มังคลสัมปุทโธ คัมภีโร ทุทะโส อนุง ธัมมะมังคละมะกะมะ สัพพะพยาปะมุญจะเล สังโฆ มังคลสัมปุทโธ วราทักขิณโย อนุตตโร สังฆมังคละมะกะมะ สัพพะโรคาปะมุญจะเล สัพเพ พุทธา ปะระปัตตา ปัจเจกานัญจะยัง อะระหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส สัพเพ ธัมมา ปะระปัตตา ปัจเจกานัญจะยัง ปะรัง อะระหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส สัพเพ สังฆา ปะระปัตตา ปัจเจกานัญจะยัง ปะรัง อะระหันตานัญจะ เตเชนะ รักขัง วันทามิ สัพพะโส สัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญเจเย สัพพะธานัง สัพพะลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ ข้าจักด่าเคราะห์หื้อหนี ข้าจักตี๋เคราะห์หื้อแล่น โดยตี้ปะแก้วแก่นอาคมแห่งสารีโคดมต๋นวิเศษ อันพระพุทธเจ้าเตสน์เตสนา สัพพะทุกขา สัพพะพยา สัพพะโรคา วินัสสันตุ อ้าว อ้าว มัดมือแล้วเน่อ มัดมือแล้ว ต่อไปพรมน้ำมนต์เนาะ พรมน้ำมนต์ก่อน พรมน้ำมนต์เน่อ ศรัทธาญาติโยม เอาลุงอ้ายไปแจ้งปู๊นเน่อ ลุงอ้าย เอาลุงอ้ายไปแจ้งปู๊น ลุงอ้ายวัว ไปเล่นมัน ไปคนละแจ้ง คนละแจ้งไป เออ ลุงอ้ายวัวไปดีๆ เน่อ มัน ต่อไปพรมน้ำมนต์เน่อ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสุ ชยมังคะเล อปาราชิตาปารังเก สีเส ปัทวีปุงคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุทิฏฐัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจารีสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันทะเถ ปะทักขิเณ เอา ได้น้ำมนต์เป๋นตี้เรียบร้อยเนาะ เอาละ ต่อไป อุ๊ยอ้วน แม่อุ๊ยบาง แม่อุ๊ย แม่บุญปัน อุ๊ยคำ อูบคำ แม่สายบัวสันป่าเมา ก็ขอเป๋นเจ้าภาพตวย แม่บางบอกว่าแต่โยมมาบ่ได้ มา ในตั๋วแตน ลูกหลานเกณฑ์ เอาแม่บุญปัน แม่คำ ป้อเมืองแก้ว แม่มาลี แม่ป้อสมศักดิ์ แม่ศรีเพ็ญ แล้วก็ศรัทธาญาติโยมตี้ฮอมแม่เพ็ญมา มาเกาะกั๋นมา ปี้พิสมัย วิไลศักดิ์ มา เอา ทำ ปี้พิสมัย ลุงนุย แม่ลุงนุย ลุงนุย สว่างเมฆ แล้วก็ เอาเนาะ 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 ทีมงานธรรมะคลายเครียดมาเลย มาหมดเลย มาหมด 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 ทีมงานธรรมะคลายเครียดมาเกณฑ์ ศรัทธาบ้านเฮาตวย ศรัทธาบ้านเฮาตวย มา กำนันหยัง กำนันหนุ่ย มาเลย มาเลย ศรัทธาบ้านเฮา บ่ต้องจ๊ะ ช่วยหยัง ช่วยสมนึก มาเลย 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 เถาะ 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 ห้อง อันนี้นี่ก๋านของแม่จั๋นงามเน่อ แม่จั๋น ของแม่จั๋นนี่ก๋านงามเน่อ เปื้อก๋านสองก๋านของแม่อุ๊ยหม่อนตวย แล้วก็ของเปิ้นตวย เปิ้นแป๋งต้นอ้อมต้อมไว้ เอาละบ่ มาเลย มาเลย ใผตี้ยังบ่ได้เกณฑ์ แม่สม เนียมมโน มีไหน แม่จันสม มณีจักร แม่มณี แม่ปราณี มณีจร ป้อน้อยบุญปัน ป้อน้อยผล แม่สายพิณ แม่สายพิณ จ้างซอ ครับ กับอันนั้นตัวเนอะ ใผ แม่หยังก็ตี้มันโทรเข้ารายการตุ๊ลุงอะ ใผ ข้างกำแปงอะ ยายพร ยายพร เอาป้อหลวงบ้านเฮาตวย ป้อหลวงปากตางเจริญ ป้อหลวงบุญธรรมมา ลุงหนาน ลุงแกน มา ลุงด้วง ป้อหล่ามด้วง มาเลย มาเลย มาเกณฑ์กั๋น อ้าว มา ลุงหนานเน่อ ลุงหนาน ลุงหนานก็มาเกณฑ์เน่อ ลุงหนาน ลุงหนานอาคมเตชะนา นี่ ลุงหนานมาตวยแม่หลวงตวยเน่อ โอ้ ขอบคุณเน่อ ขอบคุณเนาะ ลุงหนาน ลุงหนานเกณฑ์ตางนี้เน่อ โอ้ นี่เหรอ เนี่ย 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 โอ้ สาธุ ลุงหนานเกณฑ์แล้วเนาะ หมดแล้วบ่ อ้าว หมดแล้ว เฮาจะภาวนากำนึ่ง เป๋นว่าสงบจิตสงบใจ๋หมอก ไก่ก้มกิ๋นน้ำเนาะ กำเดียว ศรัทธาญาติโยม วิทยุจะดับกำเน่อ วิทยุจะดับกำนึ่ง ญาติโยมนึกใจ๋ หายใจ๋เข้าพุท หายใจ๋ออกโท พุท โท พุท โท ปฏิบัติ เอาละ พอสมควร ญาติโยมก็แผ่เมตต๋า ใผแผ่เมตต๋ามันเน่อ แผ่ไปเถิงใผ แล้วก็ขอรวบรวมพลังจิตพลังใจ๋ ส่งโควิดไป เฮาบ่ไล่นะ แต่เฮาจะส่งเปิ้นปิ๊กประเทศเปิ้น ถ้าเฮาไล่มันยิ่งมาเนาะ เฮาบ่ไล่ละ เฮาอู้ด้วยใจ๊สันติวิธี เฮาจะขออัญเจิญ ขอเจิญป้อโควิด ออกไปจากประเทศเขตสยามเมืองยิ้ม และเมืองเหนือล้านนา ขอเจิญไปสู่ประเทศของท่านเต๊อะ เฮาส่งเปิ้นเนาะ เฮาบ่ไล่เปิ้นนะ เฮาส่งเปิ้นเนาะ แล้วก็เฮาแผ่ ญาติโยมแผ่บุญกุศลไปหาใผ ก็ขอได้ฮับบุญส่วนกุศลเน่อ ซื่อวัดซื่อวา ป้อบ้านป้อเมืองตวยเนาะ เอา ต่อไปก็เอาปอนเน่อ ศรัทธาญาติโยมตี้มีน้ำหยาดก็หยาดน้ำเน่อ บ่มีน้ำหยาดก็บ่เป๋นหยัง หยาดน้ำใจ๋หั้น ยะถา วาริวหาปูราปาริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพ ปูเรนตุสังกัปปา จันโทปนรสโสยะถา มะณิโชติรสโสยะถา ภะวะสัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภะวะ อภิวาทานาสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว เฮาได้ฮ่วมกั๋นส่งโควิดหื้อปิ๊กไปบ้านไปจองเปิ้นเนาะ ขอหื้อต้านไปด้วยความสวัสดีมีโจคเน่อ แล้วก็แผ่บุญหื้อกับหมู่เฮาก็แล้วกั๋น เอาเนาะ ศรัทธาญาติโยม อันนี้วันตา เอาวันตาหลวงฉบับเจียงใหม่เนาะ วันตาหลวงแบบเจียงใหม่เนาะ เฮาละปูนไปหลายวันแล้วเนาะ วันตามิพุทธัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิธัมมัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิสังฆัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ โคโรปัจจยาจาริเย สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ อารัมเม ภัททสีมายัง สัพพัง เม โตสัง ขะมัตถะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพันธาเนสุ ปฏิฏฐิตา สรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัทธา นาคาโลเก เตวะโลเก พรหมโลเก ชมพูทีเป ลังกาทีเป สรีระธาตุโย เกสาธาตุโย อรหันตธาตุโย เจติยัง คันธกุฏิง จตุราสีติสหัสเส ธัมมขันเธ สัพเพ สัมปาทา เจติยัง จะ อะหัง วันทามิ สัพพะโส หันมาตางพระประธาน สุมาเน่อ หันมาตางพระประธาน วันตาน้อยเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมาทะเม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ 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 อะนุโมทามิ เอาละ ศรัทธาญาติโยมตังหลาย อาตมาภาพก็ได้นำสวดมนต์ นำมาเตสน์ธรรม นำศรัทธาญาติโยมได้ทำบุญทำตานกั๋น วันนี้จะลืมไหมยาว บ่ลืม บ่ลืม ก่อนเดียวก่อน ฮู้ละ เอามันเป๋นสเต็ปก่อน เพราะสาระมัน สาระเต๋มมือ ก่อนเดียวก่อน อาตมาก็จะได้นำเอาอะหยังต่างๆ เกร็ดเล็กเกร็ดน้อย มาเล่าศรัทธาญาติโยมตังหลาย ก่อนอื่น อาตมาก็ขอตอบกำถามของญาติโยมตี้ถาม ญาติโยมถามว่า เออ ต้านอาจ๋ารย์ เปิ้นบ่หื้อไปวัดไปวากั๋น แล้วเดือน 12 เนี่ย มันเป๋นประเพณีของเฮา เป๋นประเพณีเปิ้นตานหาญาติปี้น้อง เป๋นประเพณีตานหาผีต๋าย ญาติปี้น้อง ผีต๋ายเก่าเน่าเมิน ในเมื่อเปิ้นบ่หื้อเข้าวัด เฮาจะเยียะอย่างใด ในเมื่อสถานก๋ารณ์เปิ้นห้ามเข้าวัด ห้ามชุมนุม แล้ว 12 เป็งเนี่ยมันเป๋นวันสำคัญของจาวเหนือเฮา เฮาจะเยียะจาใด บ่ยาก ศรัทธาญาติโยม เพราะว่าเปิ้นหื้อกำหนด 1 เดือน ตี้เปิ้นจะป่อยเปรตป่อยผีนั้นนะ เปิ้นจะหื้อกำหนด 1 เดือน คือตั้งแต่เดือน 12 เดือน 12 เหนือนะ เดือน 12 เหนือออก 1 ค่ำ ไปจ๋นเถิงเดือน 12 ดับ เป๋นเวลา 1 เดือน ตี้เปิ้นจะป่อยญาติปี้น้องของเฮาได้มาเซาะของกิ๋นของตาน ฉะนั้นตั้งแต่เดือน 12 ออกเนี่ย เฮาบ่ต้องไปรอวันเดือนเป็งละ เฮาก็เดือน 12 ออกปุ๊บ เฮาก็ทยอยตานไปเลย ทยอย ทยอย ทยอยกั๋นตาน วันละ วันไหนก็สี่ห้าครอบครัว สี่ห้ากั๋วข้าว วันพูกแถมห้าหก พระเณรก็จะได้ฉันไปทั่ว ถ้าว่าไปรอเดือน 12 เป็งแต๊ๆ มันโยนกั๋น พระเณรก็ฉันบ่ตัน มันก็บูดก็เน่า ฉะนั้นญาติโยม ในเมื่อเปิ้นบ่หื้อชุมนุมกั๋นนะ เฮาก็ทยอยกั๋นไปก่ะ เดือน 12 ออกเวลาตึงเดือนก่อน หื้อตานวันใดก็ได้ในเดือน 12 เอาอย่างอี้ ทยอยกั๋นไปตานเอา 12 ออกค่ำไปจ๋นเถิง 12 ดับเนี่ย เฮาทยอยไปตานเอา ทยอย ทยอยกั๋นไป วันละสี่ห้าครอบครัว วันละสี่ห้าคน เอาอี้ดีกว่าเนาะ ศรัทธาญาติโยมเนาะ อาตมาเอาหื้อเป๋นเบื้องต้นอย่างอี้นะ ศรัทธาญาติโยมเข้าใจ๋เอาเนาะ เออ มันบ่ม่วนนะต้านอาจ๋ารย์ เนี่ย ส่วนมากคนผู้สูงอายุเนี่ยจะบ่ใค่ยอม มันเป๋นประเพณีเก่า เฮาก็เยี่ยงใยมัน ในเมื่อมันสภาวะมันจ๋ำยอม เฮาก็ต้องจ๋ำยอมต่อมันน่ะ เออ ถ้าตราบใดมันบ่คลี่คลาย เถิงมันคลี่คลายก็เปิ้นก็ตึงบ่คลายล็อกหื้อเฮาง่ายๆ ในเมื่อเปิ้นบ่คลายล็อกหื้อเฮา เฮาก็เอาเอี้ย ทยอยกั๋นไปตานเอา ทยอยกั๋นไปตาน ทยอยกั๋นตาน วันละสองสามคน สี่ห้าคน เอาอี้ดีกว่าเนาะ เจเจก็ว่าขอเล่าเรื่องวันติ๊ดแถมเมาะ เรื่องของสลาก เรื่องวันติ๊ด เป๋นจาใด มันฟังแล้วบ่จุใจ๋ อ้าว แหมล่ะ เมื่อฟังแล้วบ่จุใจ๋ ก็เอาจ๋นจุใจ๋เลยเนาะ ก็จะเล่าหื้อฟังแหน่ เมินมาละก็ยังมีละอ่อนเลี้ยงควาย ละอ่อนเลี้ยงควายกลุ่มนึ่ง แจ้งมาก็ห่อข้าวไป เลี้ยงควายต๋ามก๋างต้งก๋างนาพ่อง ก๋างป่าง่าไม้พ่อง เลี้ยงงัวเลี้ยงควาย แล้วก็มีอยู่วันนึ่งเนี่ย ก็มีพระธุดงค์ พระธุดงค์ เปิ้นเดินธุดงค์ลุกตี้ไหนก็บ่ฮู้ มาก๋ายตี้ละอ่อนนะ ละอ่อนต๋ามชนบทเนาะ ก็ โอ้ ตุ๊ เอ้ยเนาะ บ้านเฮา เพราะว่าในคนเมืองเหนือเฮานี่จะฮ้องพระ ฮ้องพระ ฮ้องว่าตุ๊ ฮ้องเณรเป๋นพระ มันจะกลับก๋ายกั๋นนะ ตุ๊ ตุ๊ลุกไหนมาอีกอะเนาะ ตุ๊กิ๋นข้าวละกา เขาก็ถามพระซื่ออะ ละอ่อน ตุ๊กิ๋นข้าวละกาอะ ยังนะ อีกอะเนาะ อาตมาเขายังบ่ได้กิ๋นเตื้อ บ่ได้ฉันเตื้อ โอ้ เนี่ยใด คนใดก็ใค่ตาน เฮาหาป๋าปิ้ง เฮาหาป๋าปิ้ง หื้อจะตานกับตุ๊ตั๋วนี้ เฮาหาจิ๊นทอด หื้อตานกับตุ๊ตั๋วนี้ หาจิ๊นปิ้ง เฮาหาไส้อั่วขดบ่าเล่น อี้ลอ ลู่กั๋นจะตานน่ะ เฮาหาเป๋นป๋าบ้วงจี่ เฮาหาเป๋นป๋าทูขี้เปี้ย ป๋าทูขี้เปี้ย ป๋าทูหัวกิ่วนะ เดี๋ยวนี้มีอะเนาะ ป๋าทูหัวกิ่วนะ มันปะละ เฮาต๋ำน้ำพริกลำนะ ป๋าทูหัวกิ่วนะ บรรดาตุ๊เจ้าตังหลายก็เลยบอกว่า เอาอี้ดีกว่าเนาะ ต้านโยมเขาละอ่อนเขาได้ตานกู้คนนะเนาะ เพียงแต่ว่าขอหื้อทำเป๋นสลากพัด ทำเป๋นสลากพัดมา ก็คือไปหักไม้มา เอามาแป๋งไม้สั้นไม้ยาว แล้วก็หื้อตุ๊เจ้าตังหลายจก ถ้าว่าใผได้ไม้สั้นก็ได้เส้นน้อยไป ได้ข้าวห่อน้อยไป ละอ่อนหมู่นี้ก็หักไม้มา สั้นอันยาวอัน ก็เอามาใส่จุ่มมือ เอามาใส่จุ่มมือแล้วก็นิมนต์ตุ๊เจ้าพระธุดงค์แล้วนะ จก ต๋นใดได้ไม้ยาวก็ได้ข้าวห่อใหญ่ไป ต๋นใดได้ไม้สั้นก็ได้ข้าวห่อน้อยไป อันเนี้ยยุติธรรมตี้สุด อันนี้ก็คือเป๋นตี้มาตี้ไปของสลาก ตี้เฮาได้นำเอามา ตี้เฮาได้ประพฤติปฏิบัติกั๋นมา เส้นสลาก ภายหลังมากลุ่มบัณฑิตนักปราชญ์ ครูบาอาจ๋ารย์บัณฑิตนักปราชญ์ผู้ฮู้เปิ้นก็เขียนเส้นเตติตานังเป๋นเส้นตานหาผีต๋าย เส้นอิมินาเป๋นเส้นใหญ่ ว่าไปตานไว้ภายภาคหน้า อันอย่างสลากตุ๊ลุง ลุง สลากบ้านตุ๊ลุงบ่มีก่ะ โอ้ บ่ได้จัดเมินยะเนาะ เออ บ่ได้จัดเมินยะ เส้นสลากเปิ้นก็เอาไปรวมกั๋น อาตมาไปเจอใส่สลาก สลากของป้อเย็น วิชาเถิน เป๋นสลาก เปิ้นเป๋น บอกว่าเป๋นสลากย้อม เป๋นสลากสร้อยอี้เต๊อะ ปะโถ แล้วเปิ้นหื้อเวนตาน เปิ้นหื้ออ่านข่าวอะ เปิ้นหื้ออ่านข่าวว่ามีหยังพ่อง ป้อเย็นเปิ้นว่า ถ้าว่าฮับแล้วขอหื้อ อาตมาซ้ำไปได้เส้นเปิ้นเนี่ยแหละ พอไปได้เส้นเปิ้นแล้วอาตมาก็เนี่ยใด เฮาบ่จ้างจะอ่าน แต่ตี้เปิ้นเขียนแสดงไว้ อาตมาก็ฮ่ำไปฮ่ำฮิฮ่ำไฮกั๋นเนาะ ป้อบุญเย็นวิชาเถินพร้อมไปโดยศรัทธาจาวบ้าน ก็ได้ปากั๋นสรงของขวัญอันมีแผวข้าวต้มหัวหงอก มีแผวข้าวต้มกะทิ ข้าวต้มกล้วย ข้าวต้มถั่วดิน ข้าวหนมจ๊อก ข้าวหนมจ๊อกสาคูอะ อาตมาก็จ๋ำเป๋นน่ะ ดาราจ๋ำเป๋นโล หวดไปอะกะ อันเนี้ยคือต๋ำนานของสลาก ในช่วงของเดือน 12 มา เฮาจะมีก๋านตานสลากพัด เรื่องของวันนั้นวันเสาร์อาตมาก็เล่าไปละ เป๋นเรื่องของนางยักษิณี นางยักษิณีอาตมาก็เล่าไปกู้ปี๋อะ ศรัทธาญาติโยมตังคลื่น 98 คลื่นของคลื่นสีขาวนี่นะ ครูบาอาจ๋ารย์เปิ้นก็จะมีละ อาตมาก็จะมีเรื่องเล่าต่อไป วันต่อไป วันต่อไป อาตมาก็จะทยอยเอามาเล่าเอี้ยเน่อ เกี่ยวกับเดือน 12 ตี้จะมาเถิงนี้นะ มีความเป๋นมาเป๋นไปอย่างใด เฮาก็ก้อยว่ากั๋นแหมต่อไปเนาะ อันนิทานนี้ก็จบลงไปเน่อ อ้าว ศรัทธาญาติโยม เหลือเวลาอีก 20 นาที เหลือเวลา 20 นาที ใผจะโทรหาอาตมา 089 214 0135 อ้าว เหลือเวลาแหม 20 นาที เอ๊ะ วันนี้บ่มีใผฟังก็หาดักหวีด ถ้าว่ามีใผฟังก็โทรเข้ามาเน่อ ว่างนะ ว่างนะ ว่างละเน่อ อ้าว โทรเข้ามาเลย 089 214 0135 โอ้ หญิงไทยหัวใจ๋เพชรเฮามาเจ๊าแต๊ แม่เพน เอา สาธุเน่อ โอ้ มาก่อนละ มาก่อนเน่อ ชัดเจนเน่อ เน่อ ครับ มาก่อนได้เปรียบ นี่ ฮะ ได้เปรียบนะ ได้เปรียบ มาก่อนได้เปรียบ พี่เจเจว่า เออ มาก่อนได้เปรียบเน่อ เจ้า เดี๋ยวกำลังใจ๋เน้นให้เดินทางปลอดภัยเน่อ ครับ ขอบคุณเน่อ เจ้า เจ้า อ๋อ ขอบคุณมาก ฟังเทศน์ธรรมตั้งแต่จนจบแล้ว ครับ เป็นกำลังใจ๋เน่อ ศรัทธาทุกคนมีความสุข บ่หื้อมีโรคโควิดมาใก้กั๋นทุกๆ คนเน่อ ครับ เฮาส่งเปิ้นไป เจ้า เหรอ เป็นกำลังใจ๋เจเจเน่อ เจเจ ครับ นี่บ่หลับเนาะ ขอบคุณเน่อ เจ้า ไหว้สาเจ้าเน่อ เดินทางปลอดภัยเน่อ ครับ ขอบคุณแม่เพน คนสู้ชีวิตนะ 4741 เจริญปอน ครับ กราบไหว้สาครับ เวลา อ๋อ ป้อบุญธรรม สังคำฟั่น ครับ มาแล้ว ครับ ป้อบุญธรรม ผม เออ บรรยายได้จ้า ดีเนาะ เข้าใจ๋ดีเน่อ เข้าใจ๋ดีเนาะ ป้อบุญธรรมเนาะ ครับ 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 เอ๊ะ กะ มีก๋านมีงานกะ ถ้าว่าโควิดหายกะ เออ ถ้าใค่หื้อไปบรรยาย ใค่หื้อไปเตสน์ ก็ว่ากั๋นมา จะไปหื้อ มันลำบากกับโรคเนี่ยเนาะ อากาศมันลำบากกับโรคกับภัยเนี่ยเนาะ ว่ามันว่ายไป เปิดส่งมันไปแล้ว มันไปเองก็เด้อเนาะ นะกะ เฮาส่งเปิ้นไปเหียก่อนเนาะ ส่งเปิ้นปิ๊กบ้านปิ๊กจองเหียก่อน มาอยู่เมินล้ำ เปิ้นก็ใก้ เออ ปิ๊กบ้านปิ๊กจอง เออ ปิ๊กบ้านปิ๊กจองก่อนเนาะ หลายปันหลายหมื่นชีวิตเนาะ นะกะ ปิ๊กบ้านปิ๊กจองก่อนเนาะ ครับ ครับ ขอบคุณป้อบุญธรรมเน่อ ครับ เป๋นก๋ำลังใจ๋ต้านเน่อ ครับ ครับ ไหว้สาครับ ขอบคุณป้อบุญธรรม ตึงแม่ตวยเน่อ ครับ ครับ ขอบคุณป้อบุญธรรม ป้อบุญธรรม สังคำฟั่น ป้อบุญธรรมวางสายหื้อจิมสุมาเต๊อะ เออ ขอบคุณ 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 เจริญปอน เจ้า นมัสการเจ้า นั่นเจ้าน่ะแม่หลวงน่ะกะโทรไปอะ แม่หลวงเนาะ เจ้า นั่นเนาะ มันติดสายสองสายอะ มันเลยบ่ฮู้แต๊เนาะ เจ้า เจ้า เอ้า ขอบคุณเน่อ แม่หลวง เจ้า ผมได้บอกว่าแม่หลวงเจ็ดยอดตัวเจ้าน่ะ ลืมไป เออ น่ากะ น่ากะว่า มันเน้นก็มีสายอยู่เนาะ ครับ ครับ มันติดสายสองสายเนาะ เมื่อกี้นะ เจ้า ครับ เจ้า วันนี้ก็ได้น้ำมนต์ โอ้ มัดมือ มัดมือเรียบร้อย เรียบร้อยเนาะ เจ้า โอ้ อีกอะ แม่หลวงเฮาอะ ขอบคุณจะหนักเน่อ ขอบคุณแม่หลวงเน่อ เจ้า เจ้า เจริญปอน แม่หลวงวางสายหื้อกำ แม่หลวงบัวคำ เจริญปอน นมัสการเจ้า อันนี้จากตางใดแห จากหลังกาดแม่สาวเจ้า แม่จันสม มณีจักร เจ้า แม่จันสม แต่เดี๋ยวอากาศตี้มันติดอะ เมื่อคืนก่อนๆ มันจะติดแน่นแต๊ ล่ะ วันนี้ สัก 20 เตื้อนี่มีอะ ฟังอยู่เน่อ เจ้าหาว่าบ่มีใผฟังนี่บ่ได้เน่อ เออ ก้า ก้าหันดักวีดเนาะ สายแน่นแท็ก ก้าดักวีดโล ดักวีดเฮาก็ว่าไว้ก่อนกั๋นนะ ว่าบ่มีใผฟังไงกั๋นเนาะ วันศุกร์บ่ได้ฟังกั๋นลูก นะ วันศุกร์บ่ได้ฟังแน่ วันศุกร์เปิ้นมีรายก๋าน เจ้า ฟังธรรมเหียเนาะ ครับ ฟังธรรมเหีย ฟังธรรมก็สบาย ปู้นน่ะ ใจ๋ดี คงจะหลังเดือนยี่เป็ง เพราะมันถึงจะเข้าสู่สภาวะปกติเนาะ เจ้า เออ โอ้ มันเตื้อก็หา นะ แถม 3 4 5 เดือนนี่ 5 เดือนนี่แต้มโหนะ ตี้เปิ้นลงข่าวหั้นนะ ก็นะ เฮาก็พยายามเนาะ เฮาก็พยายามอู้ดีกับเปิ้นนะ เฮาขอเจิญเปิ้น ขอเจิญเอากะ เจิญเอานะ เออ เอาอู้ฮ้ายอะเนาะ เออ เอาอู้ดีเนาะ เฮาต้องอู้ดี เฮาต้องเจิญเปิ้นนะ เจ้า ขอบคุณแม่จันสมเน่อ แม่สมก็หยาดน้ำมันปอกับเปิ้นเหรอ นั่นเนาะ ไปตังเมืองเปิ้นแต๊ เออ น่า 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 จากบ้านจากเมืองเฮาไป นั่นน่ะ เอ้า เจ้า ขอบคุณแม่สมเน่อ เจ้า นมัสการนะเจ้า ครับ ก๋ำลังใจ๋ ขอบคุณแม่เจ้า จันสม แม่จันสม มณีจักร กาดแม่สาวแม่อาย แต่ว่าตุ๊ลุงว่าหยังก็ แม่อายป้อมมาสักสาย อู้แม่จันสม แม่ว่าแม่อายบ่มา เจริญปอน เจ้า ลูกเณร แม่บุญหลง เจ้า แม่บุญหลง อำเภอลี้ เจ้า เจ้า เออ ว่าจะได้หาแม่บุญหลง ได้น้ำมนต์หมดแล้วเด้อ ได้น้ำมนต์หมดละ เจ้า กิ๋นข้าวแลงแล้วเกียมเลย เกียมเลย เป๋นบุญเป๋นกุศล แม่บุญหลงเนาะ เจ้า เจ้า หลับดีฝันดีเน่อ เจ้า ก๋ำลังใจ๋ต้านเน่อ ครับ อยู่ดีมีสุขเน่อแม่บุญหลง เอาคนน้อย คนน้อย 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 ปันกั๋น อู้คนน้อยเอาละเนาะ เวลาเหลือแหม 15 นาที เวลาเหลือแหม เออ เอา โยมเหย ยิงเบอร์อันนี้ มาละ ปอดท่อ เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ย ขอว่าลูกเณรหลานเณรอีกก็ปอละ แม่สายพิณ โอ้ ม่วนแต๊ ม่วนว่า อันธรรมเรื่องนี้เจ้า ครับ กราบไหว้สาพระครูล็อกเน่อ เสียงดังฟังชัดดีเน่อ ครับ ขอบคุณแม่สายพิณเน่อ เจ้า เจ้า ขอกราบไหว้สาครูบาสังฆะ บ่ละอยู่ท่าเอาปอน ได้ฟังธรรมะเป๋นบทเป๋นต๋อน พระเวสสันดรได้ออกจองออกบ้าน คันใผได้ฟังคนนั้นตึงย่าม มีใจ๋บานจุ่มเย้า บ่กองวางสายโทรหาเจ๊าๆ พระอาจ๋ารย์เจ้าต๋นดัง กู้ค่ำกู้เจ๊าฟังเป๋นประจ๋ำ คนใดได้ฟังก็ม่วน ขอบคุณเน่อ ต้านพระอาจ๋ารย์เน่อ อ้าว ขอบคุณแม่สายพิณ ขอบคุณนักๆ เน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า สาธุ ขออนุโมทนาสาธุบุญกฐินเน่อ ครับ เจ้าเดช เจ้าของเกษตรกันธรรมเจ้า ครับ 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 แม่สายพิณ ขอจะไปฮ้องกั๋นพระครู ขอจะไปฮ้องกั๋นมหาเต๊อะ ลูกหลานอีกก็ปอละเนาะ เจริญปอน โอ้ แม่อุ๊ยบ้านโฮ่ง ตั๋วแทนแม่อุ๊ยบ้านโฮ่งเน่อ แม่อุ๊ยบ้านโฮ่งมาแล้วเนาะ เจ้า โอ้ ม่วนดี เออ จำแม่เปิ้นนะ เออ จึงบ่ค่อยหลับ บ่ค่อยหลับนี่เนาะ เจ้า โอ้ ก๋ำลังใจ๋เน่อเณรเน่อ ก๋ำลังใจ๋เนาะแม่อุ๊ย เจ้า เจ้า กิ๋นข้าวลาวน้ำลงเน่อ โอ้ ฟังกู้สุขเลย วันอังคารก็ฟัง อ้าว กิ๋นข้าวลาวน้ำลงเน่อ เจ้า ไหว้ อ้าว ขอบคุณ คนน้อย คนน้อย เจริญปอน เจ้า เจ้า แม่เณรฟังอยู่เน่อ แม่สายทอง เจ้า ตัดสินเดียว นิทานก็ม่วนเลย สันดรก็ โอ้ ฟังแล้วก็ โอ้ สุดยอด อันอธิบรรยายอะ เออ สุดยอดเลย สุดยอดเนาะ วันนี้ สุดยอด ให้ก๋ำลังใจ๋เน่อ ครับ เจ๊ๆ ด้วยเน่อ ขอบคุณแม่สายทองเน่อ เจ้า เจ้า ก็ไหว้สาเจ้า คนน้อย ของกิ๋นลำปันกั๋นกิ๋นคนน้อย กิ๋นคนเดียวก็จ้างแก๊น ของกิ๋นลำปันกั๋นกิ๋นคนน้อย ปะตะว่าล่ะ เจริญปอน ไหว้สาครับ ป้อหลวงวิน ครับ ครับ ป้อหลวงวิน ครับ ครับ จะเสียดีเน่อ ครับ ไป ปากี่ที่เสียอย่างนั้น ถ้าผู้ว่าเนาะ ฮะ โควิดนะ อย่าไปที่ปากี่ที่เสียให้มันออกไปอะเนาะ เออ น่ากะ เฮาอู้กำดีเหรอ อู้กำดี เจิญเปิ้นด้วยกำดีเหรอ เขาเจิญเนาะ เจิญ ผมได้ขู่เนาะ เออ เฮาบ่ได้ขู่ เฮาเจิญเปิ้น เออ พอเฮาเจิญเปิ้น เออ สาธุ ขออย่างคำปากคำคอเนาะ ครับ ขอบคุณป้อหลวงเน่อ ครับ ไหว้สาครับ ขอบคุณป้อหลวง ป้อหลวงวิน เออ อีกอะ จะไปพระครูนะ ป้อหลวงเฮ้ย หมอกลูกเณรหลานเณรอีกก็ปอละ เจริญปอน เจ้า จากตางใด บ้านเลย โอ้ ว่าได้แฮะ ว่ายายอะ กั๋วลืม เออ กั๋วลืม ว่าเฮาละก่อนได้อีก ลืมบ่ได้ กะ ก็เดี๋ยวได้ยินเจเจว่า บ่าลางปี้พิสมัยจะหลับไปก้า เรื่องอะหยังจะหลับ เจ๊าแล้ว น่ะ ต้องปะทาแต่เจ๊าแล้วเนาะ เจ้า เอ้ย กะ เออ เนี่ยเน่อ เจ้าเน่อ ครับ แล้วก็สวัสดีแตนลุงหนุ่ย สวัสดีแตนปี้พรตวย แล้วก็แม่แดงตวย แต่ละคนน่าจะโทรบ่ตันเน่อ โทรบ่ตันเนาะ ครับ ขอบคุณปี้เน่อ ปี้ เจเจว่าใด ปี้ได้ยินหมาหอนมาแต่ก็ ดีละ ดีละ นี่นะ ครับ ขอบคุณนะปี้ โยมปี้ ลูกน้องของปี้กั๋วหมา เมื่อคืนอย่า เมื่อคืนอย่า เจริญปอน ไหว้สาเจ้าลูกเณร แม่กองแรง ติดต๋ามฟังอยู่เน่อ ติดต๋ามฟังอยู่ ว่าธรรมม่วนดีอะ โอ้ หันไปฟังธรรมนอนหลับอะ ฟังธรรมว่า เป๋นก๋ำลังใจ๋เน่อ ก๋ำลังใจ๋เนาะ เจ้า แม่กองแรง แม่กองแรง ลำใจ๋ ลิเก เออ ลำใจ๋ลิเกตวยเน่อ แม่กองแรงเกิดเมื่อค่ำนะ ยินดี เจ้า แม่กอง สาธุ สาธุ แม่กองแรงเน่อ แม่กองแรง เจ้า สาธุ สาธุ หั้น หั้น เอาล่ะ เอาล่ะ แม่หังฟังแล้วไปอะ เออ มีอยู่ก่อ 089 214 316107 เจริญปอน ไหว้สาลูกเณรเจ้า เจ้า จากตางใดแม่ เออ จ๋ำแม่ได้เลย แม่ฉลาดนะกะเจ้า แม่ฉลาด โอ้ มันตะกี้ ตะกี้เมื่อหัวค่ำ แม่เฉลียวโทรมา อันนี้แม่ฉลาด เอ้ยเนาะ เป๋นปี้เป๋นน้องกั๋นกะ แม่เฉลียว เป๋นปี้เป๋นน้องกั๋นกะ โอ้โห คนตี้ไหนเหรอ โอ้ ลำปางนะ แจ้ซ้อนนั่นนะ กะ โอ้ เน่อ เฮาก็ว่าอี้ถามตั้งเมื่อใดเมื่อบ่าวอะ ว่าเปิ้นเป๋นปี้เป๋นน้องกั๋นกะ เออ โอ้ แม่ฉลาด แม่เฉลียวอะ เสียงก็คล้ายๆ กั๋นเอี้ยนะ เออ เออ ว่ะ เสียงก็คล้ายๆ กั๋นเนาะ อ๋อ แม่ฉลาด ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณเน่อ คนน้อย มาแถมสักสองสาย ศรัทธาญาติโยม สักสองสายคงจะปอสมควรกาลเวลาเนาะ โอ้ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่สุเกี้ยว แม่สุเกี้ยวเด้อ สอนศรีนุสรณ์ เจ้า ฟังอยู่เด้อ ได้น้ำมนต์ ได้สังเรียบร้อยแล้วเด้อเจ้า ได้สังเรียบร้อยแล้วเนาะ ได้น้ำมนต์เรียบร้อยละ เจ้า สาธุเด้อเจ้าเน้อ เน้อ ขอบคุณเน้อ ขอบคุณเน้อ เจ้า คนน้อย คนน้อย อ่ะ มา มา ศรัทธาญาติโยม เวลาเหลือหำเปิ้มตอกนึ่ง แปดเก้า เจริญปอน กราบไหว้สาเจ้าลูกเณร แม่สีทอน เจ้า เออ แม่สีทอนบ่หลับเจ้าเนาะ โอ้ย ติดหลุด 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 เจ้า จะไปใส่อารมณ์กะ เจ้า ฟังแต่เจ๊าแล้วแม่ น้ำมนต์ก็ได้เรียบร้อยแล้ว ได้แล้วเนาะ เดี๋ยวนี้อยู่ไหน อยู่หนองบัวก็ว่าอยู่แม่ของนี่ อยู่ไชยปราการเจ้า อยู่หนองบัวปู้นเนาะ เจ้า ไปไหนก็ได้ โควิดมันเยอะ เออ เมีย เฮาเจิญ เฮาเจิญเปิ้นไปละนะ เจิญเปิ้นปิ๊กละ เจ้า มีละ เจิญเปิ้นปิ๊กละ สบายดีกั๋นเนาะ ลูกเณรเนาะ ครับ ขอบคุณแม่สีทอนเน่อ เจ้า ก๋ำลังใจ๋กั๋นเน่อลูกเณร ครับ ขอบคุณ เจ๊ๆ ไปนะครับ ครับ ขอบคุณหลาย ครับ ก๋ำลังใจ๋นะเจ๊ๆ ครับ ขอบคุณหลาย คนน้อย คนน้อยเน่อ สุมาเต๊อะ เอาแหมสายนึ่ง เอา มา แหมสายนึ่ง ได้อู้กั๋นหมอกปอหอมปากหอมคอเนาะ สาม สอง หั้น เจริญปอน เจริญพร เออ แม่สมเพียรเจ้า สามต่อ บ้านปงแสนทองเจ้า ปงแสนทอง ลำปางกะ ลำปางเจ้า แม่หยังก็ แม่สม แม่สมเพียร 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 แก้วสามต่อ อยู่ลำปางเจ้า แก้วสามต่อ แม่พัง เจ้า เออ เอา แม่ไปฟังวิทยุลูก โอ้ จัดหลายเตื้อบ่ติด เออ แม่มันสื่อสารกั๋นบ่ได้ละ เพราะว่าแม่สื่อสารกับวิทยุไปเหีย อ่ะ แหมสายนึ่ง อ่ะ เจริญปอน ครับ นมัสการ ป้อน้อยผล ครับผม เออ อ้าว ว่าจะได้หา โอ้ โอ้ ได้ฟังอันธรรมตานะขันธ์เนาะ ตานะขันธ์ ครับ อ้าว ขอบคุณป้อน้อยเน่อ เวลาอาตมาหมดปอดี โอ้ เวลาหมดเสียแล้ว เออ เวลาหมดแล้ว อ้าว ขอบคุณเน่อ ทุกเสียงทุกสาย อ่ะ เดี๋ยวกั๋นเน่อ เดี๋ยวกั๋นเน่อ โยมเน่อ ขอสุมาเต๊อะ เพราะว่าเวลามันหมด หมดเวลา มันรอไม่ได้แล้ว 0657 เดี๋ยวเน่อ สายนี้รอบหลังไมค์เน่อ หลังไมค์เน่อ 065 นี่นะ อาตมาจะฮับหลังไมค์ปู้นเนาะ วันนี้อาตมาต้องขออำลาจากศรัทธาญาติโยมไปก่อนเน่อ เอาไว้ปู้นก่อนเน่อ วันอังคารหน้าก้อยปะกั๋นแถมใหม่ วันนี้ โจคดีมีชัยจงเป๋นของศรัทธาญาติโยมตังหลาย ค่ำมาก็ระวังฟืนระวังไฟเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง